ইউরোপিয়ান ইহুদি অল, নাসরানি অল, খ্রিস্টান অকল মুসলমানর নবীর মিসওয়াকর কেল্লা এত বড় ফায়দা বয়ান গইজ্জে, এন হইয়েরে তারা রিসার্চ গরি গরি দেখেদ্দে, মিসওয়াকর ভিতরে এন বড় বড় বেয়ারামর শিফা আছে, যে বেয়ারামর চিকিৎসা গরিবল্লা পৃথিবীর জমিনর হনো ধরনর ডাক্তরে হাজ ন দিবো। ও দুনিয়ার মুসলমান অল, আজি আঁরা মুসলমান অনর ফরে মিসওয়াক জবানর মাঝে ন তুলি, ইহুদি অনর ফরে মিসওয়াক গরেদ্দে। অনরা খবর লই চঅন, ইতারা মিসওয়াক গরেদ্দে জন্নত ফাইবল্লা ন। আঁরা মিসওয়াক গরিদ্দে মওতর অত্তর মাঝে কলিমা নসিব অই মওত অইবল্লা। হিরোইন হাইলে, আফিন হাইলে, মদ হাইলে, গাঁজা হাইলে, ইয়াবা হাইলে বেশি বেশি ক্ষতি অক্কল আছে। এর ভিতরে এক্কান ক্ষতির নাম, মানুষ ইবা মওতর অত্তর মাঝে কলিমা ছাড়া মওত অইবো, নাউজুবিল্লাহ। আর আঁই দনে যদি মিসওয়াক গরিদ্দে অইলে বেশি বেশি ফায়দা অক্কল আছে। এর ভিতরে এক্কান ফায়দার নাম অইলদে মিসওয়াক গরেদ্দে অইলে আল্লাহ তাআলা মওতর সময় কলিমা নসিব গরি মওত দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মিসওয়াক গরেদ্দে অইলে বড় বড় ফাঁচকান ফায়দা লেইক্কে। কিতাব অলে ফরমাদ্দে, হনো মানুষ যদি আল্লাহর নবীর সুন্নত দিয়ান বুঝিয়রে মিসওয়াক গইজ্জে দে অইলে, আল্লাহর নবীর হাদিসরে সামনে দিয়রে বৈজ্ঞানিক অক্কলে ফরমাদ্দে, 1 নম্বর ফায়দা, মানুষ ইবার জবানত্তুন ইবার আহলিয়া, ইবার বিবি, ইবার ভাই বইনাইন্দে হনকিয়ে হষ্ট ন ফাইবো। 2 নম্বর অইলদে ইবার সমাজর বাইরের মাইনষে ইবার জবানত্তুন হষ্ট ন ফাইবো। যে হষ্টর সম্পর্কে আল্লাহর নবী ফরমার, "মান আযা মুসলিমান ফাকাদ আযানি, ওয়া মান আযানি ফাকাদ আযাল্লাহ।" ও দুনিয়ার মুসলমান, আজি আঁই দনে মিসওয়াক ন গরি দে, গালত্তুন বাস উডে দে, আঁই দনে সিগারেট হাইয়েরে গালত্তুন বাস উডে দে, আঁই দনে নিশা হাইয়েরে গালত্তুন বাস উডে দে। ইয়ান হত বড় গুনাহ হইত ফারো না? অনর গালত্তুন উগ্গুয়া মুসলমান ভাই যদি বাস ফায় দে অইলে, এ মুসলমান ভাই ইবার দিলর মাঝে হষ্ট দিয়ে দে ন? আল্লাহর নবী ফরমাদ্দে, "ফাকাদ আযানি।" মানুষ ইবার দিলত হষ্ট দিয়েস দে ন? সোডা হাইয়েরে আল্লাহর নবী মানা গইজ্জে দে নমাজর হাতারত ন থিয়াইবল্লা। দুই গাছর গুলা হাইয়েরে নমাজর হাতারর মাঝে ন থিয়াইবল্লা। মুহাদ্দিসিনে কেরাম অক্কলে ফিয়াজ এদ্দে রসুনরে ফরমায়ে, ফিয়াজ হাই দে অইলে, রসুন হাই দে অইলে গালত্তুন বাস উডে। ও গালত্তুন বাস উডে দে জিনিস হঅ দে মানুষর, ইবা নিশা অইলক, ইবা সোডা অইলক, ইবা যে হনো জিনিসর বাস মানুষে সই ন ফারে দে এন্দিল্লা বাস অইয়েরে অনে নমাজর হাতারত থিয়াইয়ো দে, অনে নমাজ ফইত্তো লাইগ্গো দে, এ নমাজর সওয়াব ইন আল্লাহর বরাবর ন ফোঁছাইবো। মিসওয়াক গরি যদি হনো মুসলমানর মাইয়াফুয়া নমাজর হাতারত থিয়াই দে অইলে, আল্লাহ পাক রব্বুল আলামিনর যে ফাওয়ায়েদ অক্কল বান্দা ইবাল্লা বয়ান গইজ্জে, এর ভিতরত্তুন এক্কান ফায়দা অইলদে, মানুষ ইবার জবানর মধ্যে বলে ফেরেশতা অক্কলে হন্দিল্লা গরি লটকান দি থাকে হইত ফারে নে? মানুষ ইবার জবানত্তুন নমাজর মাঝে মিসওয়াক গইজ্জে দে জবানত্তুন কেরাত বাইর অইবো বলে, কেরাত বাইর অইবো দে, কেরাত ইবা আল্লাহর দরবারর মাঝে হনে আগে ফোঁছাই ফারে, ইয়ানর জিব্বাত ধরি ফেরেশতা অল বলে মানুষ ইবার জিব্বার মাঝে লটকি ধরে, সুবহানাল্লাহ। অনর গালত্তুন যদি বাস উডে দে অইলে, ফেরেশতায় আল্লাহর দরবারত লই যনর হতা তো দূরে, অনর ডাহত্তুন ফেরেশতা ফইজ্জন্ত সরি যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, অনে যদি এন্দিল্লা মিসওয়াক গরন দে অইলে, 1 নম্বর অনর ফ্যামিলিয়ে অনর জবানত্তুন হষ্ট ন ফাইবো। 2 নম্বর অনর আইজ্জা ফাইজ্জা যারার লইয়েরে লেনদেন গরিবা তারা জবানত্তুন হষ্ট ন ফাইবো। 3 নম্বর ফায়দা, অনর দাঁতর গোড়ালিরে আল্লাহ শক্ত গরি দিবো, আলহামদুলিল্লাহ। যারা মিসওয়াক গরিবো নিয়মিত, আল্লাহ তাআলা তারার দাঁতর মাড়িরে বলে আল্লাহ তাআলা মজবুত বানাই দিবো, আলহামদুলিল্লাহ। 4 নম্বর ফায়দা, যারা মিসওয়াক গরিবো, আল্লাহ তাআলা তারার চোকর জুতিরে বাড়াই দিবো, আলহামদুলিল্লাহ। আঁই দনর দাঁতর মাড়ির লই বলে চোকর জুতির লই কিছু রগর সম্পর্ক আছে। দাঁতর মাড়ির মাঝে যে রগগুন আছে চোকর জুতি বরাবর, এ রগিনত্তুন অনে যদি মিসওয়াক ন গরো গরন দে অইলে দাঁতর মাঝে যে ছাতা জমি থাকে, ছাতাত্তুন বলে ফুক অইয়রে, এ রক দিয়রে মানুষর চোকর জুতির আঁডা আঁডা যিবা ফানি আছে, স্পেশাল কুদরতর ফানি, যে মেডিসিন দিয়রে আল্লাহ তাআলা আঁই এদ্দে অনর হাতর গিরারে নরম রাইক্যে, যে মেডিসিন দিয়রে আঁই এদ্দে অনরে ঠেঙর মালারে গিরারে নরম রাইক্যে, যে মেডিসিন দিয়রে আল্লাহ তাআলা মুসলমানর জুড়া জুড়া, যে সমস্ত জুড়া আছে, যে সমস্ত অঁলর ফাঁকর মাঝে জুড়া আছে, ঠেঙর ফাঁকর মাঝে জুড়া আছে, আল্লাহর কুদরতর যে গিরিস দিয়রে মুসলমানর হাতরে লড়াচড়া গরে, আল্লাহ তাআলা যে চোকর মালা, চোকর ফুতুলি ইবা লড়িবল্লা যে আঁডা আঁডা গিরিস তৈয়ার গরি দিয়ে, অনর যদি দাঁত যদি অপরিষ্কার থাকে দে অইলে, এ দাঁতর রক ইবা দিয়রে চোকর মাঝে এন কিছু ফুক তৈয়ার অইবো, যে ফুকে অনর আঁডা আঁডা ফানি ইবা দুনিয়াত্তুন নাস্তনাবুদ গরিবো। আঁডা আঁডা ফানি ইবা যদি অনর চোকর মাঝে ন থাকে দে অইলে, অনর আর চোক ঘুরিতো ন, চোক হানা অই যাইবো। অনর আঁডুর মালার মাঝে যে আঁডা আঁডা গিরিস আছে, ইন যদি হমে দে অইলে মানুষ অল আঁডিবার সমত মাঝে চোক্কুত চোক্কুত দুখ ফানে নাকি ন ফা? ডাক্তরর হাঁছে যাইলে মাত্তর ডাক্তরে ক্যালসিয়াম দেনে নাকি ন দে? ক্যালসিয়াম হাইবার ফরে ফরে আঁডুর মাঝে, কিয়ালর মাঝে গসর গসর লাগিতো দে ইয়ান দূর অনে নাকি ন? ইনর নাম অইলদে কুদরতর গিরিস। ইন যদি ন থাকে দে অইলে মানুষ আঁডি ন ফারে, লেং অই যাগই। ইয়া অনর চোকর ফানি ইবা যদি, যে ফানি দিয়রে চোকর ফুতুলি লড়ে, ফানি ইবা যদি অনর ফুকে যদি হা শুরু গরে দে অইলে, অনর চোক হানা অইতে বেশি দেরি ন লাইবো। ইয়া যদি অনে মেরা মুহতারাম দোস্ত বুজুর্গ, অনে যদি মিসওয়াক গরন দে অইলে, মিসওয়াকর হারনে হসরা দূর অইবো, হসরার হারনে ফুক দূর অইবো, ফুক দূর অদ্দে অইলে আল্লাহ তাআলা অনর চোকরে তাজা রাখিবো, আলহামদুলিল্লাহ। 5 নম্বর ফায়দা, আল্লাহ তাআলা মানুষ ইবারে বিনা হিসাবে মরিবার সমত মাঝে আল্লাহ তাআলা হনো ধরনর ফরীক্ষাত ফেলন ছাড়া আল্লায়ে জবানত্তুন অটোমেটিকলি কলিমা নসিব গরি মউত দান গরিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর নবী হাদিসর মধ্যে ফরমান, হযরত আবি আইয়ুব রাদিয়াল্লাহু তাআলা আনহু ফরমান, أربع من سنن المرسلين। চারিগান জিনিস এন্দিল্লা বড় বড় সুন্নত, শুধু নবী মুহাম্মদর সুন্নত ন, দুনিয়ার মাঝে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে যত নবী দুনিয়াত্তুন গুজরি গিয়ে, সমস্ত নবী অলর সুন্নত। 1 নম্বর আল হায়া। ও দুনিয়ার মুসলমান অল, রাস্তার মাঝে বই বইয়েরে মোবাইলর কোনা চিবি চিবিয়রে, তিন ফথর মুদার মাঝে বই বইয়েরে, দোয়ানর মাঝে বই বইয়েরে, ঘরর মাঝে বই বইয়েরে, অনর জবানত্তু যেন্দিল্লা এন্দিল্লা বাইর গরদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ, বেফরদগি হতা জবানত্তুন বাইর গরদ্দে, বেফরদা হতা সমাজর মাইনষর মুন্তু অনে বয়ান গরদ্দে, বেফরদা হতা অনর ফুজ্জিয়াইন্দর সামনে বয়ান গরদ্দে, বেফরদা হতা মসজিদত আইতে যাইতে, গুদাত আইতে যাইতে, ফেরাত আইতে যাইতে, মসজিদর মাঝে বাজারত্তুন আইতে যাইতে, অনর জবানত্তুন বেহায়া শব্দ বাইর গইত্তো লাইগ্যো দে। এ বেহায়াফনি যিয়ান আছে, ইয়ান দূর গরিয়রে হায়াফনি অন আল্লাহর নবীর বড় সুন্নত। আল্লাহর নবী দুনিয়ার মাঝে হনোদিন ফাহিশা হতা জবানত্তুন বাইর ন গরে। আল্লাহর নবী হনোদিন হনো কিয়রে ফাহিশা হতা বাইর ন গরে। আল্লাহর নবীর এন হায়া ফরদাওয়ালা আছিন। আল্লাহর নবীর আঁডু অইতে লইয়েরে হনোদিন হনো মাইনষে বলে আল্লাহর নবীর সতর ন দেখে। কেন হায়া ফরদা আছিল? আল্লাহর নবীর হিন হায়াতের মধ্যে আঁডু অইতে লইয়েরে অউর মিক্কা বলে হনোদিন হনো কিয়ে ন দেখে, সুবহানাল্লাহ। একদিন আল্লাহর নবী ঘুম গিয়ে দে হালতর মাঝে শুধু এক্কা গরিয়রে হঅর এক্কা গরি উইট্টে দে। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, বলে যে, আঁই ঘরর ভিতরে কদম দঅনর ফোঁয়ারে ফোঁয়ারে আল্লাহর নবীরে হনে ডাহাই দিয়ে ফান গরি আল্লাহর নবী হঠাৎ গরি উডিয়েরে হঅর লামাই দি ফেলাই, সুবহানাল্লাহ। তারফরেও দেখিবার সুযোগ ন। এন্দিল্লা হায়া ফরদাওয়ালা আছিল আল্লাহর নবী। শুধু নবীর সুন্নত ন, হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে যত নবী দুনিয়াত্তুন গুজরি গিয়ে, সমস্ত নবী অল বেগ্গুনর সুন্নত অলর ভিতরে এক্কান সুন্নতর নাম অইলদে হায়া। আল হায়াউ শুবাতুম মিনাল ঈমান। হায়া ফর্দা হঅ দে ইয়ান এক্কান ঈমানর টেইলা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনত্তুন যদি হায়া ফর্দা নষ্ট অই গিয়ে দে অইলে, অনর ঈমান ইয়ান ধ্বংস অইতে আর বেশি দিন নাই। এতল্লাই সমাজর মধ্যে কিছু মানুষ দেহা যায়, এন বেহায়াফনি গরিয়রে জীবন চলা। মানুষ ইবা আঁডিতে বইতে, মানুষ ইবার সতর মানুষরে দেহা, মানুষ ইবার শরম জাগা মানুষরে দেহা, মানুষ ইবার রান দেহা যাফান গরিয়রে চলে। ও দুনিয়ার বিডাইল্লা মানুষ অল, অনে সমাজর মাঝে আঁডিবার সমত মাঝে, সমাজর মাঝে জীবন হাডাইবার সমত মাঝে, অনত্তুন আল্লার নবীর সুন্নতর একটু খেয়াল রাখন চা। আল্লার নবী হনদিন ফাহশা হতা জবানত্তুন বাইর ন গরে, হনদিন হন মানুষর লয়রে ফাহশাগিরি লেনদেন ন গরে। আঁই যদি আল্লার নবীর ফোঁয়ারে যদি জীবন হাডাইতো চাই, সাহাবায়ে কেরাম অক্কলর ফোঁয়ারে জীবন হাডাইতো চাই দে অইলে, আজিত্তু লইরে আঁত্তুন বেফর্দগিত্তুন হেফাজত থাকা ফরিবো। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 2 নম্বরর মাঝে ফরমার, ওয়ান নিকাহ। সমস্ত নবী অলর সুন্নত অলর ভিতরে আরেক্কান সুন্নত। আঁই এদ্দে অনর ফুজ্জিয়াইন্দরে বিয়া শাদি গরাই দিবার সমত মাঝে মাইয়াফুয়া এদ্দে মরতফুয়ারে নেকা গরাই দঅন। ও ফর্দানশীন মা বোনাইন, আল্লার নবীর নেকা, আল্লার নবীর সুন্নত ইয়ান আল্লার নবীর, আল্লার নবী ন, সমস্ত নবী অলর সুন্নত। শুধু নবী অলর সুন্নত ন, দুনিয়ার মাঝে যেন্দিল্লা বাকা আছে, আল্লাহ তাআলা জন্নতত ফইজ্জন্ত নেকা হঅ দে এবাদত ইয়ান বাকি রাখিবো। ও ফর্দানশীন মা বোনাইন, আজিয়া আঁই এদ্দে অনে আল্লার নবীর সুন্নত ইয়ান ফালন গইত্তো যাই, ফুজ্জিয়াইন্দল্লা বউ আনাইবার সমত মাঝে নাচ গান দি দিয়রে নাচিলাম দে, তাল দি দিলাম দে। কিয়ামতর মাঠর দিন যদি আল্লার নবী ফুছার গরে, আঁই নবীর সুন্নত অলর ভিতরে এক্কান সুন্নত নেকা গরন। আল্লার নবীর সুন্নত ইয়ানরে কি তুই তাল দিয়রে গইজ্জস নাকি নাচ গান দিয়রে গইজ্জস? এন হঅদ্দে অইলে ফোয়ার আগে আগে মা বাপ দুনুজনত্তুন মাথারে নিচে গরা ফরিবো নাকি ন ফরিবো? ও দুনিয়ার মুসলমান অল, কিছু মানুষ অল বলে দুঁরি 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 আল্লার নবীর হাউজে কাউসারর ফানি হাইবল্লা যাইবো। মানুষ অল যাইতে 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 কিছু মানুষ অল হাউজে কাউসারর ফানি হাইয়ে। এরফরে আল্লাহ তাআলা বলে হঠাৎ গরি ব্রিগেড ফেলাই দিবো। আল্লার নবী যেত্তে চোগর ফানি ফেলা শুরু গরিবো, আল্লাহ, আঁর উম্মত অলর ভিতরে আঁত্তু হনো কিয়ল্লাই দিলর মাঝে দুডইল্লা নাই। আঁর কিছু উম্মত অলে হাউজে কাউসারত্তুন ফানি হাই ফাইজ্জে, আর কিছুরে কিল্লা অনে ফানি ফান গরনত্তুন দূরে রাইক্কো? আল্লাহ তাআলা আওয়াজ দিবো, নবী মুহাম্মদ, ইন হন মানুষ হন, অনে হইত ফারনে? অনে দুনিয়াত্তুন আই যানর ফরে কিছু মানুষ অলে অনর নবীর সুন্নতরে এমন বিগড়াই ফেলাইয়ে যে সুন্নত আর সুন্নত ন রাকে। ফুজ্জিয়াইন্দরে বিয়া গরাইবার সমত মাঝে মানুষ নাচই আনি নাইচ্চে দে নাইচ্চে, ইতারার ঘরর মানুষ ফইজ্জন্ত নাইচ্চে। ও দুনিয়ার মুসলমান, হাউজে কাউসারর ফানি হত দামি ফানি হইত ফারনে? মান শারিবা মিনহু মাররাতান। হনো মানুষ যদি আল্লার নবীর হাউজে কাউসারত্তুন যদি এক ঢুক যদি ফানি হাই দে অইলে, লাম ইয়াজমা আবাদা। এক ঢুক ফানি যদি অনর ফেডর ভিতরে ফেলাই ফাইজ্জে দে অইলে, কিয়ামতর মাঠর দিন যদি 50,000 বছর যদি কিয়ামতর মাঠর মাঝে থাকা ফরে দে অইলেও, তোঁয়াত্তুন আর এক তিরাশ ফইজ্জন্ত ফানির তিরাশ ন লাগিবো। এন্দিল্লা ফানি ফান গরনত্তুন আল্লাহ তাআলা আঁই এদ্দে অনরে দূরে রাখিবো। যে সমস্ত মা বাপ অক্কলে নিজর ফুজ্জিয়াইন্দরে গলাত্তুন ছুরি দিয়রে জর গরাই দিয়ো। নেকা ইয়ান এক্কান আল্লার নবীর সুন্নত। সুন্নতরে কা অনে নাচ গান দিয়রে উদ্বোধন গইজ্জো? আল্লার নবীর সামনে যাইয়েরে জোয়াব দিবার হনো সুযোগ ন থাকিবো। তহন হাউজে কাউসারর ফানিত্তুন অনে মাহরুম অই যাইবো। ও দুনিয়ার মুসলমান অল, গরি ফেলাই দে ইনর হতা আঁই আর ন হই। জো হুয়া সো হুয়া, যিন গিয়ে ভুল গিয়ে ইন আবার দুসরা বার ফেরত আইতো ন। সামনে আল্লাহ তাআলা অনরে যে হায়াত দিয়ে, অনর ফুতর বিয়ার মাঝে যদি অনে নাজায়েজ তরিকা লইয়েরে নাচ গানর ব্যবস্থা গরদ্দে অইলে, ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, অনরে আঁই ইঙ্গিত দিলাম, ইশারা দিলাম, চাইয়ো, কিয়ামতর মাঠর দিন আঁরা হাউজে কাউসারর ফানি হাই জন্নতত যাইয়ুম। আঁর চাচা অক, আঁর এগনা অক, এক্কুনার মাঝে মনো ফানি হাই ন ফারিয়েরে হনো ধরফরাই ধরফরাই তিয়াই থাকিবো নে? ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, মা বাফরে যদি হঅ, তোঁয়ার ফুজ্জিয়াইন্তর নেকা শাদির মাঝে তুই নাচ গান কা গরর, হদে দিলর মাঝে খুশি আছে দে। তোঁয়ার ফুয়ারে মুসলমানি গরাইবার সমত তুই নাচ গান কা গরর, হদে দিলর মাঝে এক্কান খুশি আছে দে, খুশিগান উড়াই দে। فآخر ما يبقى على ما يفنى، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. أما من أوتي كتابه بيمينه، فأما من طغى وآثر الحياة الدنيا، فإن الجحيم هي المأوى. আল্লাহ কোরআনর মধ্যে ফরমার, সূরা নাজিআতর আয়াতর মাঝে আল্লাহ ফরমার, এই সমস্ত মানুষ অক্কলে দুনিয়ার হায়াতরে তরজি দিয়ে, দুনিয়ার মাঝে মেলা গরিয়েরে, মানুষ আনিয়েরে নাচাইয়েরে সময় হাডাইদ্দে অইলে আঁত্তুন খুশি লাগিবো, আঁর ফুয়াত্তু খুশি লাগিবো, মাত্তু খুশি লাগিবো। কিছু ঘরর মাঝে নাচ গান কা গরর আন হইলে কি হঅ হইত ফারো না, ইন আঁই গরিদ্দে ন, আঁর ফুতর বউয়াইন বেগ্গুনে মিলি গরেদ্দে। আর কিছুত্তু ফুছার গইল্লে হঅদে ইন আঁই গরিদ্দে ন, আঁর ঝিয়র জামাইয়াইন অক্কল গুস্সা অই যারগই, ইনে গরেদ্দে। ও বাফ, বাফ যদি অ্যাক্টিভ থাকে দে অইলে ফুয়ার বিয়ার মাঝে নাচ গান গরনর হনো সুযোগ আছে না? ও জামাই অল, জুয়ান জুয়ান ফুয়াইন অল, অনর বিয়ার মাঝে যদি অনে অ্যাক্টিভ থাকো দে অইলে, অনর বিয়ার মাঝে নাচ গান গরিবল্লা শক্তি অলা হন্ন আছে দে? মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, فأما من طغى وآثر الحياة الدنيا। যিবে নাফরমানি গইজ্জে, দুনিয়ার হায়াতরে তরজি দিয়ে, দুনিয়ার খুশিরে তরজি দিয়ে, আল্লাহ হদ্দে, فإن الجحيم هي المأوى। মানুষ ইনর ঠিকানা বলে জাহান্নাম, মানুষ ইনর ঠিকানা জাহান্নাম। ও মুসলমান অল, আঁই অনরে জাহান্নামি হইদ্দে ন, অনে তওবা গইল্লে আল্লাহ অনরে মাফ গরিত ফারে। যারার বিয়ার মাঝে মানুষ আনিয়েরে নাচাইলা, গান গাইলা, অনে আল্লাহত্তু মাফ ন চঅ দে অইলে, অনত্তুন জাহান্নামত জ্বলা ফরিবো। وأما من خاف مقام ربه ونهى النفس عن الهوى। যিবায় ফুয়ারে বউ আনিবার সমত মাঝে আঁর নাচ গানে কি অইয়ে? আঁই দুনিয়ার শান্তি ন চাই, আঁই আখেরাতর শান্তি চাই। আঁর ফুয়ারে নেকা গরাইবার সমত মাঝে আঁই নাচ গান গরিতাম ন। হাজার হাজার ঝিয়র জামাই গুস্সা অই যাই ফারিবো, হাজার হাজার ফুতর বইন গুস্সা অই যাই ফারিবো। আঁর ঘরর মাঝে আঁই নাচর আওয়াজ ফুনতাম ন। আঁর ঘরর মাঝে যদি নাচর আওয়াজ ফুনা যা, গানর আওয়াজ ফুনা যা, যে আঁই গাট্টি লইয়েরে 1 বছরি চিল্লা ন, 70 বছরি চিল্লাত যাইয়ুম বই। এন হইয়েরে যে মাদ্দে বাফে জবানত্তুন শব্দ বাইর গরি ফারিবো, আল্লাহ ফরমাদ্দে, فإن الجنة هي المأوى। ও মা, ও বাফ, আল্লায় জন্নত দুনিয়ার অইন্য মাইনষল্লা বানাইয়ে দে ন, তোঁয়াল্লা এরি জন্নত বানাইয়ে দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আজিয়া আঁরার সমাজর মাঝে মানুষ কামিয়াব ন অদ্দে কিয়ল্লা হইত ফারো না? আল্লাহর নবীর সুন্নতরে এমন সিস্টেম বানাই ফেলাইয়ে, নেকা ইয়ান আল্লাহর নবীর বেশি বড় সুন্নত, জন্নত ফইজ্জন্ত বকা থাকিবো দে সুন্নত। এ সুন্নত ইয়ানরে অনে নাচ গান দি কেনে ফালন গরো, তোঁয়াত্তু এক ফুটা অদ্দে শরম ন লাগে না? এতল্লা হদ্দে আল্লাহর নবী ফরমার চাইরগান সমস্ত নবী অলর সুন্নতর ভিতরে 2 নম্বর সুন্নত আন-নিকাহ। এ নেকা ইয়ানো সমস্ত নবী অলর সুন্নত। এই সুন্নতর মাঝে আবার নাফরমানি ঢুকা হদ্দে, এত বেশি বড় অপরাধর হতা। এরফরে 3 নম্বরত ফরমার, والتعطر, খুশবু জাতীয় জিনিস ব্যবহার গরন। ওলামায়ে কেরাম অক্কলে আতর ব্যবহার গরে, আঁরা আওয়ামুন নাস সেন্ট ব্যবহার গরি। সেন্টও খুশবু, আতরও খুশবু। আতর বলে মুসলমান কোম্পানি অক্কলে তৈয়ার গরে, মুসলমান অক্কলে গাছর দে এন্দিল্লা ফুলর রসত্তুন চিবি চিবিয়রে আতর বানা। ইন মুসলমানে গরে, কাফের অক্কলে গরে দে ন। আর আঁই দনে যিবা সেন্ট ব্যবহার গরি, এক্কেব্বার এঙ্গুইম্মা বিদেশি সেন্ট ব্যবহার গরি, সেন্টর product, Saint in হন্তু তৈয়ার অর হইত ফারো না? ইন হয়তো মুসলমানে তৈয়ার গরের, হয়তো কাফের অক্কলে তৈয়ার গরের। কাফের অক্কলে যদি সেন্ট তৈয়ার গরের দে অইলে, ফাকি না ফাকির মসলা যদি ইতারা খিয়াল ন গরের দে অইলে, যে সেন্ট ইবা আঁর হঅরর মাঝে মারির, ইবা যদি নাফাকি মিশ্রিত দে অইলে, সেন্ট মারনর হারনে আঁর হঅর নাফাক অইয়্যে নাকি ন? এতল্লাই হদ্দে সেন্ট ব্যবহার গরন্নান হনো হারাম দে ন, সেন্ট ন কিনিবল্লা হইদ্দে ন। সেন্ট ব্যবহার গরনত্তিন আরো আল্লার নবীর সুন্নত অনুযায়ী আতর ব্যবহার গরন্নান বেশি আফজল। সেন্টর কুট্টা 1500 টিয়া, 500 টিয়া, 700 টিয়া, 800 টিয়া। আতরর কুট্টা 50 টিয়া, 80 টিয়া, 90 টিয়া, 100 টিয়া। আল্লার নবীর হাদিস অনুযায়ী, منها التعطر, 3 নম্বরর মাঝে খুশবু জাতীয় জিনিস ব্যবহার গরন, শুধু এক নবীর ন, সমস্ত নবীর সুন্নত। 4 নম্বরর মাঝে অইলদে السواك, মিসওয়াক গরন আল্লার নবীর সুন্নত। শুধু মুহাম্মদর সুন্নত ন, হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে সমস্ত নবী অলর সুন্নত। 1 নম্বর হায়া ফর্দা অনুযায়ী চলন, 2 নম্বরর মাঝে অইলদে নেকা গরন, 3 নম্বরর মাঝে অইলদে খুশবু জাতীয় জিনিস ব্যবহার গরন, 4 নম্বরর মাঝে অইলদে মিসওয়াক ডলন। وفي رواية الختان। অন্য হাদিসের মধ্যে আছে, মুসলমানি গরন, খতনা গরন। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আজিয়া আঁই দনে ফুজ্জি আইন্দরে খতনা গরাবার সময় মাঝে হত নতুন ডিজিটাল হাম অক্কল তৈয়ার গরি, ন কুরআনত নাই, ন হাদিসত নাই, ন সাহাবায়ে কেরাম অক্কলর আমলত আছে, ন তাবিঈন অক্কলর আমলত আছে। আঁই দনে ফুয়ারে খতনা গরাবার সময় মাঝে যে অনুষ্ঠান অক্কল কায়েম গরি, ইন হনো শরীয়তর মধ্যে নাই। এত মুজাহিদিন অক্কলর নাম দঅনর ফরেও পৃথিবীর জমিনর মধ্যে কিছু মানুষ শ্রেষ্ঠ সেরা মানুষ আছে, এর ভিতরে কিছু মানুষর নাম অইলদে মুজাহিদিন। যারা আল্লার রাস্তাত জিহাদ গরে, ইতারা আল্লার হাছে বেশি শ্রেষ্ঠ, দামি, বেশি সেরা। আল্লার রাস্তার মাঝে কলিমার পতাকা, কলিমার ঝান্ডা, কলিমার বউটা উঁচুল গরিবল্লা যারা রক্ত, নিজর জান, মাল দে আল্লার জমিনর মধ্যে, ইতারার চেয়ে উলামায়ে কেরাম অক্কলর ফরে এর চেয়ে দামি জাতি, দামি মানুষ আল্লার হাছে আর নাই। সুবহানাল্লাহ। তইলে আল্লার হাছে এত দামি অদ্দে অইলে মানুষ ইন এক্কা এক্কা দামি নাকি বউত বেশি দামি দে? এন্দিল্লা মুজাহিদ অক্কলর উদ্দো আল্লায়ে কামিয়াবির রাস্তা বন্ধ গরি দেহাইয়ে, সুন্নতর এত্তেবা ফা গিয়ে, কিন্তু কি ফা ন যাদে? এত্তেফাক ফা ন যাদে। ওই মাতিও, সুন্নতর এত্তেবা ফা গিয়ে, কিন্তু এডে কি ফা ন যা? এত্তেফাক ফা ন যা। এত্তেফাক ফা ন যাদ্দে অইলে, অনরার এই সমাজর মানুষ যদি এত্তেফাক ন অইতো, এন্দিল্লা সুন্দর, কি হঅ দে, সপ্পর দিয়রে মসজিদর মাঝে সুন্দর চাই ফাইত্তা হনোদিন? অনরার এলাকার মানুষ যদি এত্তেফাক ন অইতা, এন্দিল্লা এক্কান সুন্দর মসজিদর উপহার হনোদিন ফাইতা? নিশ্চয়ই এর ভিতরে কি আছে? এত্তেফাক, এত্তেহাদিয়তর খুশবু ফা গিয়ে দে তল্লাই আল্লাহ মসজিদটানরে সুন্দর গরি নামাজ ফরিবার আরামর সাথে বাতাসর মাধ্যমে অত্তুন সদর বদর দাহা ন যা ফান, হসরা দাহা ন যা ফান, সপ্পর দিয়রে, ফ্যান দিয়রে, সুন্দর এক্কান মসজিদর ব্যবহার আল্লাহ তাআলা আঁই এদ্দে অনরে হাদিয়া হিসাবে দিয়ে নাকি ন দে যে, হামাহা এর ভিতরে কি আছে? এত্তেফাক আছে, এত্তেহাদ আছে। যদিও যুদ্ধর ময়দানত অইলেও এত্তেফাক এদ্দে এত্তেহাদ, আল্লার নবীর সুন্নতর ফোঁয়ারে যদি এত্তেফাক এত্তেহাদ ফা ন যাদে অইলে আল্লায়ে বলে মুজাহিদিন অক্কলর উদ্দো আল্লাহ নাকাম গরে। হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর আমলর ঘটনা বেগ্গুনর তো জানা আছে, বেশর হম বেগ্গুনে ফুইন্নো আঁর ওয়াজর মাঝে ইয়ান। খলিফাতুল মুসলিমিন ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর আমলর মাঝে হযরতে সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু জলিলুল কদর সাহাবা, মজবুত মুজাহিদর কমান্ডার বানাই। হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু 5000 সেনাবাহিনী, তার মানে 5000 সাহাবায়ে কেরাম অক্কলরে যুদ্ধর ফৌজ তৈয়ার গরি হযরত সাদ বিন আবি ওয়াক্কাসরে মিসির ফতা গরিবল্লা ফঁছাই। কি ফতা গরিবল্লা যে? হযরত খলিফাতুল মুসলিমিন উমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর আমলর মাঝে বলে মিসির ইহুদি অক্কলর হাতত আছিল। এহন আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন এন্তেকাল অনর ফরে কিছু কিছু জাগা মুসলমানর হাতত আইস্যে, হযরতে উসমান, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর আমলত কিছু কিছু জাগা মুসলমানর হাতত আইস্যে। খলিফাতুল মুসলিমিন হযরতে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর আমলর মাঝে 40,000 বর্গ মাইল ফইয্যন্ত হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর হাতর মাঝে হুকুমত চলায়ে। মেরে মুহতারাম দোস্ত বুজুর্গ, খলিফাতুল মুসলিমিন উমর রাদিয়াল্লাহু তাআলা আনহু একেবারে 5000 সেনাবাহিনীর কমান্ডার বানাই হযরতে সাদ বিন আবি ওয়াক্কাসরে যুদ্ধর ময়দানত ফঁছায়ে। সাদ বিন আবি ওয়াক্কাস 5000 সেনাবাহিনী সাহাবায়ে কেরাম অক্কলরে লইয়েরে মিসিরর চাইরোডাত্তুন ঘুরের। কিন্তু মিসিরওয়ালা কিল্লার দরজা বন্ধ গরিয়েরে মিসিরত্তুন আর বাইর কুলে অইবার হনো রাস্তা নাই। আগর জমানার মধ্যে রসুলর জমানাত কিল্লা কিল্লা, এলাকা এলাকা ঘিরা আছিল, বাইরর হনো মানুষ এজাজত ছাড়া ফারার মাঝে গলি ন ফারে। ও আরাকানর মুসলমান অল, আরাকানর যদি অনত্তুন জেহেনর মাঝে মহব্বত থাকে দে অইলে, কলবত মহব্বত থাকে দে অইলে, আরাকানর জমিনর মাঝে হত ডইল্যা গরিয়েরে, হত সিস্টেম গরি কাফের অলে জুলুম গইজ্যে দে ইন অনে হনোদিন ফরাই ন ফারিবা। আরাকানর ইতিহাস বেগ্গুন অনর কলবর ভিতরে ইয়াদ থাকন চা। গত 10 বছর, 12 বছর আগে, 13, 14 বছর, 15 বছর আগে আরাকানর জমিনর মাঝে ফারা ফারা ঘিরা দিল দে অনত্তুন মনত আছে নে? ও দুনিয়ার মুসলমান অল, সাহাবায়ে কেরাম অক্কলর জমানার মাঝে এন্দিল্লা ফারা ফারা ঘিরা আছিল। মিসিরর মানুষ অল দরজা বন্ধ গরিয়েরে দরজাত্তুন আর নেলিবার হনো সুযোগ নাই। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, হযরত সাদ বিন আবি ওয়াক্কাসর ফোঁয়ারে গিয়ে দে প্রায় 5000 ফইয্যন্ত সেনাবাহিনী হানা ফিনা জালে গিয়ে বেগ্গুন খতম অই গিয়ই। সাহাবায়ে কেরাম অক্কল চোখ গারাত গলি গিয়ই, ফেডর চাম ফিডর চাম বাজি গিয়ই, হাইবার মতো কিছু নাই। হানা ফিনা বেগ্গুন শেষ অই যনর ফরে গাছর হাইল ফাতা ফইয্যন্ত শেষ অই গিয়ই। এখনো ফইয্যন্ত মিসিররে ফতা গরিবার হনো সুযোগ দেহা ন যায়। একদিন ন, দুদিন ন, এক মাস ন, দুই মাস ন, 5 মাস ন, একেবারে মেরে মুহতারাম দোস্ত বুজুর্গ, এক মাস ফইয্যন্ত যুদ্ধর ময়দানর মাঝে হনো কামিয়াবি দেহা ন যায়। মেরে মুহতারাম দোস্ত বুজুর্গ, এক মাস ফইয্যন্ত যেন হনো কামিয়াবি যেত্তে দেহা ন যায়। খলিফাতুল মুসলিমিন সাদ ইবনে আবি ওয়াক্কাস খলিফাতুল মুসলিমিনর হাছে দরখাস্ত দিয়ে, ও খলিফাতুল মুসলিমিন উমর রাদিয়াল্লাহু তাআলা আনহু, আঁরা এত মেহনত গরিলাম, অনে আঁর মতো এত বড় বাহাদুররে অনে কমান্ডার বানাই ফঁছাইয়্য। কিন্তু আঁরা এক মাস ফইয্যন্ত রাশদ ফাতি বেগ্গুন শেষ অই গিয়ই, এখনো ফইয্যন্ত মিসিররে ফতা গরি ফারিদ্দে দেহা ন যায়। খলিফাতুল মুসলিমিন উমর রাদিয়াল্লাহু তাআলা আনহু চিঠির মাঝে লেখের, ও সাদ ইবনে আবি ওয়াক্কাস, আঁই বুঝি ফেলাই কি হারনে কামিয়াব ন। অনে অনর 5000 সেনাবাহিনী বেগ্গুনরে ডাক দিয়রে ফুছার গরি চঅ। যে নবী আঁরাল্লাই রাইত ন চা, দিন ন চা, আজিন্না বিন্না ফাত্তর হাইয়ে দে নবী, তায়েফর ময়দানর মধ্যে রক্তাক্ত গিয়ে দে নবী, তারফরেও দাওয়াতর হাজ বাদ ন দে, এন উগ্গুয়া নবীর হনো সুন্নতর মুখালফতি হনো আমল চলের না চঅ। হযরত সাদ ইবনে আবি ওয়াক্কাস 5000 সেনাবাহিনী বেগ্গুনরে এক জাগার মাঝে, এক মিটিংর মাঝে ডাহাই হঅর, ও মুজাহিদ অল, যে নবী ন অইতো আজিয়া আঁরা সাদ ইবনে আবি ওয়াক্কাস, সাদ ইবনে আবি ওয়াক্কাস কমান্ডার বনি ন ফাইত্তাম, খলিফাতুল মুসলিমিন খলিফা বনি ন ফাইত্তো, খলিফাতুল মুসলিমিন হযরত আবু বকর কমান্ডারশিপ বনি ন ফাইত্তো। আজিয়া যে নবীর মহব্বতর টানে, যে নবীর মেহনতর ওয়াসিতায় আঁরা জমিনর উঅরে খেলাফত কায়েম গরি ফারির, এই নবীর হনো, আল্লার নবীর হনো সুন্নতর হনো মুখালফতে হনো আমল ফা যার নে? সমস্ত সাহাবায়ে কেরাম অক্কল এক একজন আওয়াজ দের, ও সাদ ইবনে আবি ওয়াক্কাস, আঁরা তো নবীরে দেক্কি, হযরতে উসমান, হযরতে আবু বকররে দেক্কি, হযরতে ওমররে দেক্কি, আঁরাত্তুন আল্লার নবীর হনো সুন্নতর মুখালফতি হনো আমল ফা ন যার। কিন্তু আঁরার ভিতরে আজিয়া হানা নাই, ফিনা নাই, চোগর মাঝে ঘুম নাই, চোগ গারাত গলি গিয়ই, ফেডর চাম, ফিডর চাম বাজি গিয়ই। আল্লার নবীর সুন্নত অলর ভিতরে মিসওয়াক হঅদে সুন্নত্তান এক্কা আঁরাত্তুন হালকা ফাতলা অই গিয়ই। হযরত সাদ ইবনে আবি ওয়াক্কাস ফুছার গরের, ও সাহাবায়ে কেরাম অক্কল, দুনিয়ার বেগ্গুন এড্ডাত্তুন যাইলেও আল্লার নবীর সুন্নতর হনোদিন মুখালফতি গরা ন যাইবো। হযরত সাদ ইবনে আবি ওয়াক্কাস সুন্নতর মুখালফতি গইজ্জে দে ইয়ানল্লাই ওয়ার্নিং দি ফেলাইয়ে, ও সাদ ইবনে আবি ওয়াক্কাসর কমান্ডারে, ফুস্টর মাঝে জিহাদ গইত্তো আইস্যো দে মুসলমান অক্কল, সাহাবায়ে কেরাম অক্কল, আজিয়া ফজরর নমাজর মাঝে হনো সাহাবা যদি মিসওয়াক গরন ছাড়া ফজরর নমাজ ফইজ্জে দে অইলে, আঁই সাদ ইবনে আবি ওয়াক্কাসে ঘোষণা দিদ্দে, এ সাহাবা ইবারে বেগ্গুনর মুনত্তু আনিয়রে বেইজ্জতি গরা যাইবো। ফথে ফথে জাগা জাগা সিআইডি বানাই দিয়ে, ফথে ফথে জাগা জাগা গোয়েন্দা বানাই দিয়ে। হন সাহাবা ফজরর নমাজর সময় মিসওয়াক ছাড়া মসজিদত আই নমাজ ফরে চাইবল্লা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, সাদ ইবনে আবি ওয়াক্কাসর কমান্ড অনুযায়ী, সাদ ইবনে আবি ওয়াক্কাসর ইশারা অনুযায়ী, 1000 সেনাবাহিনী ন, 5000 ফইজ্জন্ত সেনাবাহিনী, একজন ন, দুইজন ন, উগ্গুয়া ন, দুয়া ন, 100 ন, 200 ন, 1000 ন, 2000 ন, 3000 ন, 4000 ন, 5000 ফইজ্জন্ত সেনাবাহিনী অল বেগ্গুনে যদি মিসওয়াক বানাদ্দে অইলে, কিছু মিসওয়াক বানাইবল্লা গাছর আগাত উইট্টো, কিছুয়ে মিসওয়াক বানাইবল্লা দল এরকম মারের, কিছুয়ে গাছর ডেইল ভাঙের, কিছুয়ে গাছর ডেইল গালর ভিতরে গলাইয়েরে যেত্তে চাবার। মিসরর ভিতরে যে সমস্ত ইহুদি অল আছিল, ইনে বলে কিল্লার ভিতরত্তুন চাই থাইক্কে দে, মা বইনাইন অল কি চাইলা? আঁরার লই যুদ্ধ গইত্তো আইস্যিল দে মুসলমান অল, হাইবল্লা কিছু নাই দে, হাইল ফাতা ফইজ্জন্ত শেষ গরি ফেলাইয়ে। এহন হাইবল্লা কিছু নাই দে এতল্লাই গাছ হা শুরু গইজ্জে, গাছ যদি শেষ অই যার গই দে অইলে, কিছুক্ষণ ফরে আঁরার দেওয়াল ভাঙিয়রে আঁরা বেগ্গুনরে হা শুরু গরিবো। আল্লাহ বলে এক্কান কি গলাই দিয়ে? ডর গলাই দিয়ে। ডর গলাই দিয়ে দে ইয়ানো আল্লার নবী হাদিসর মধ্যে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মুসলমানর মাইয়াফুয়া মরতফুয়া আল্লার নবীর সুন্নত অনুযায়ী যদি জীবন হাডাদ্দে অইলে, আল্লাহ তাআলা মানুষ ইবারে বলে চাইরগান ফুরস্কার দিবো, আলহামদুলিল্লাহ। হয়ান ফুরস্কার যে? আল্লার নবীর সুন্নত অনুযায়ী তবলিগ খাইট্টো দে অইলে, আল্লার নবীর সুন্নত অনুযায়ী মাথার মাঝে 24 ঘন্টা টুপি রাইক্কো দে অইলে, আল্লার নবীর সুন্নত অনুযায়ী মুখর মাঝে দাড়ি লই জীবন হাডাইয়ো দে অইলে, আল্লার নবীর সুন্নত অনুযায়ী পোশাক ফিইন্দো দে অইলে, ইহুদি নাসারানিত্তুন চাই চাই ন ফিন্দো। আল্লার নবীর ওয়ারিস অক্কলত্তুন চাইয়রে, তারার হতা ফুনিয়রে যদি অনে পোশাক বানাইয়ো দে অইলে, অনর চুল বানাইয়ো দে অইলে, অনর মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত আল্লার নবীর সুন্নতর সাথে মিল হাবাইয়ো দে অইলে, আল্লাহ তাআলা চাইরগান ফুরস্কার দিবো। 1 নম্বর ফুরস্কার, المحبة في قلوب البررة। 1 নম্বর ফুরস্কার, আল্লাহ তাআলা যে সুন্নত অনুযায়ী জীবন চালায়, ইবার মহব্বত বলে দুনিয়ার সমাজর মাঝে যেদুন নেককার মানুষ অল আছে, এই নেককার অক্কলর দিলর মাঝে মানুষ ইবার মহব্বত গলাই দিবো, আলহামদুলিল্লাহ। এক চিল্লা যেঁত্তে হাডি আইয়ে, তিন চিল্লা যেঁত্তে দি আইয়ে, মৌলানা সাব বনিয়রে যেঁত্তে আইয়ে, 10 ক্লাস ফরি যেঁত্তে আইয়ে, ইবার আখলাক যদি সৌন্দর্য দেহা যাদ্দে অইলে, ফাঁচ ওয়াক্ত নমাজর মাঝে দেহা যাদ্দে অইলে, আইজ্জা ফাইজ্জা মানুষ বেগ্গুনে ইবারে জামাই বানাইবল্লা চায় নে নাকি ন চায়? ফত্যিগুয়া নেক মানুষ অক্কলর কলবর ভিতরে আল্লাহ তাআলা সুন্নতি জীবন হাডাদ্দে মানুষ ইবার মহব্বত ঢুকাই দে। 2 নম্বরর মাঝে অইলদে ওয়াল হাইবাতু ফি কুলুবিল ফাজারা। এরফরে 3 নম্বরর মাঝে অইলদে ওয়াস সাআতু ফির রিজকি। আল্লাহ তাআলা মানুষ ইবার রিজিকর মাঝে ফারাগত গরি দিবো, আলহামদুলিল্লাহ। ওয়াস সিকাতু ফিদ দ্বীন। আল্লাহ তাআলা মানুষ ইবার দ্বীনর মাঝে অটল থাকনর শক্তি ফয়দা গরি দিবো। যত ইহুদি, নাসারানি, খ্রিস্টান অক্কল অনরারে খ্রিস্টান বানাইবল্লা চেষ্টা গরক না কেন, আল্লাহ তাআলা সুন্নত অনুযায়ী জীবন চালাই দিয়ানল্লা অনরে হনদিন বেঈমানর রাস্তাত যাইতে ন দিবো। 4 নম্বরর মাঝে অইলদে ওয়াল হাইবাতু ফি কুলুবিল ফাজারা। যেদুন বদকার মানুষ অল আছিল, অনরে মাইত্তো চাদ্দে দুশমন অক্কল, বাতেল অক্কল, উলামায়ে কেরাম অক্কলর জুব্বা ধরি, লেজ ধরিয়রে টান দিবল্লা চাদ্দে বাতেল অল। দুনিয়ার মাঝে যেদুন বাতেল অক্কল আছে, মুসলমানর দুশমন অক্কল আছে, অনে আল্লাহর নবীর সুন্নত অনুযায়ী জীবন চালান দে অইলে আল্লাহ তাআলা অনর বেফারে এ বাতেলর দিলর মাঝে আল্লাহ তাআলা ডর গলাই দিবো, আলহামদুলিল্লাহ। মুসলমান যেঁত্তে আল্লাহর নবীর সুন্নত অনুযায়ী আমল গরা শুরু গইজ্জে, মিসওয়াক ইন হাদ্দে নে নাকি চাবাদ্দে মিসওয়াক গরেদ্দে? ও দুনিয়ার মুসলমান অল, মিসওয়াক হাদ্দে ন, মিসওয়াক গালত দিয়রে চাবাইয়রে নরম গরা ফরে দে। কিন্তু কাফের অক্কল, বদ্দিন অক্কলর দিলর মাঝে, ইহুদি নাসারানি অক্কলর দিলর মাঝে আল্লাহ তাআলা এন এক্কান আনোকা ডর গলাই দিয়ে। ও জাতি অলে কি চাইলা? মিসরর কিল্লার দরজা বন্ধ গরি হতুন থাইত ফারিবা? যে সমস্ত মানুষ অলে হাইবল্লা কিছু নাই দে, গাছর হাইল ফাতা শেষ গইজ্জে মিসরর আশেপাশে। এহন মানুষ ইনে গাছ হা শুরু গইজ্জে। কি চাইলা হইয়েরে, মুসলমান যেঁত্তে ফজরর নামাজর মাঝে সজিদাত ফইজ্জে, এই ইহুদি অল কিল্লার দরজা খুলিয়রে একজন অদ্দন ন থাকে ফান বেগ্গুন মিসরত্তুন হালি গরি দিয়ে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লাহর আরিফিন ফরমান, डरते नहीं दुनिया में मुसलमान किसी से, डरते नहीं दुनिया में मुसलमान किसी से, मिल जाती है जब दौलत ईमान नबी से, मिल जाती है जब दौलत ईमान नबी से। আল্লাহর নবীর ইমানর সাথে, আল্লাহর নবীর সুন্নতর সাথে যদি অনর জীবন চলন দে অইলে, অনর জীবন ইয়ান আল্লাহর নবীর জীবনর সাথে মিলি যারগই দে অইলে, অনর ইমানর পাওয়ার সাহাবায়ে কেরাম অক্কল, নবী অলর পাওয়ারর সাথে মিলি যারগই দে অইলে, দুনিয়ার হনো বাতেল অলর সামনে অনত্তুন মাথারে হনোদিন ঝুকা ফইত্তো ন। আল্লায়ে বাতেল অক্কলর দিলর মাঝে তোঁয়ার বেফারে এন ডর গলাই দিবো, বাতেলে তুঁই রাস্তাত্তুন হাডি যদ্দে রাস্তা বেয়ে ন হাডিবো, সুবহানাল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, হযরত সাদ বিন আবি ওয়াক্কাসে ফরমার, ও সাহাবায়ে কেরাম অক্কল, অনরা যেঁত্তে আল্লাহর নবীর সুন্নতর মুখালফতি জীবন হাডাইয়্যো, আল্লাহ তাআলা অনরারে নাকামিয়াব গইজ্জে। আল্লাহর নবীর সুন্নতি জীবন যদি তোঁয়ারার জীবনর মাঝে সারা জীবন রাখো দে অইলে, আজিয়া যেন্দিল্লা গরি আল্লায়ে অনরারে এ মিসরর জাগা ইয়ানরে যুদ্ধ গরন ছাড়া, কতল কিতাল গরন ছাড়া, তলোয়ার হাতত লন ছাড়া, অস্ত্র লন ছাড়া, আল্লাহর নবীর সুন্নতর এহতেরামর হারনে আল্লাহ তাআলা যুদ্ধ ছাড়া দেশর মালিক বানাই দিবা জানে নাকি ন ফারে? সাদ বিন আবি ওয়াক্কাস ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 5000 সেনাবাহিনী অল, অনরা হনো মিসওয়াক বেগ্গুনে ন গরো দে ন, কিছুয়ে মিসওয়াক গইজ্জে, কিছুয়ে ন গরে। আল্লাহর নবীর সুন্নতর এত্তেবা ফা গিয়ে, কিছুত্তু ফা ন যাইলেও কিছুত্তুন ফা গিয়ে। কিন্তু আঁরা কামিয়াব ন অই দে কিয়ল্লা হইত ফারো নে? আল্লাহর নবীর সুন্নতর এত্তেবা ফা গিয়ে বেগ্গুনে এত্তেফাকর সাথে গরা ফা ন যা। মিসওয়াক হনো বেগ্গুনে ন গরে দে ন। আল্লাহর নবীর সুন্নতর মহব্বত বেগ্গুনত্তুন আইয়ে ন, বেগ্গুনত্তুন আছে। আল্লাহর নবীর সুন্নত অনুযায়ী কিয় কিয় মিসওয়াক ধইল্লে গালর মাঝে, আর কিয় কিয় বেশি হরান লাগে দে, শরীর বেথায় বেথিত, 1 মাস ফইয্যন্ত হানা ফিনা বেগ্গুন শেষ অই গিয়ে। চোখ যদি গানাত গইল্লে দে অইলে, ঘুম নাই দে অইলে, ফাহারা দের দে অইলে, ফেডর সাম, ফিডর সাম বাজি গিয়ে দে অইলে, হানার মতো কিছু নাই দে অইলে, লতা ফাতা হাইয়েরে হতদিন জীবন হাডাই ফারিবো? সাদ বিন আবি ওয়াক্কাসে ফরমায়, আঁরার ভিতরে সুন্নতর মুখালাফতি আছিল না। সাহাবায়ে কেরাম অক্কল সুন্নতর হনোদিন মুখালাফতি ন গরে, কিন্তু সুন্নতর এত্তেবা থাকিলেও সুন্নতর এত্তেবার ফরে এত্তেফাক, এত্তেহাদ ন থাকনর হারনে কিছুয়ে গইজ্জে, কিছুয়ে ন গরে, বেগ্গিনে একসাথে মিলিয়রে গরা ফা ন যা দে এতল্লা আল্লাহ তাআলা 5000 সেনাবাহিনীরে নাকামিয়াবির রাস্তা দেহাই দিয়ে। সুন্নতর মুয়াফাকতর ফরে, সুন্নতর এত্তেবার ফরে, যে সময়ত লইয়েরে এত্তেফাক, এত্তেহাদ মিল হাইয়ে, সমস্ত সাহাবায়ে কেরাম অক্কল এত্তেফাকর সাথে, এত্তেহাদর সাথে ফজরর নমাজর মাঝে যেত্তে বেগ্গুনে মিলিজুলি মিসওয়াক গইজ্জে, এত্তেবায়ে সুন্নতর ফরে এত্তেহাদ দে এত্তেফাক ফা গিয়ে দে এতল্লা আল্লাহ তাআলা যুদ্ধ গরন ছাড়া দেশর মালিক বানাই দিয়ে না নাকি ন দে? ইয়া মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, যে মিসওয়াক আঁরা শুধু মরতফুয়াইন্দর মিসওয়াক বুলি মনে গরির, শুধু আলেম অলল্লা সুন্নত বুলি মনে গরির, শুধু মরতফুয়াইন্দল্লা সুন্নত বুলি মনে গরির। না, না, সুন্নত ইয়ান শুধু আলেম অলর ন, শুধু তবলিগিওয়ালার ন। মিসওয়াক গরনর সুন্নত শুধু সমাজর নামি দামি মানুষ অলর ন, তবলিগি সাথীর ন। মিসওয়াক গরনর সুন্নত শুধু মরতফুয়াইন্দর ন। মিসওয়াক ইয়ান এন সুন্নত, যিয়ানর মাঝে মাইয়াফুয়ায় হনো ফরক নাই, মরতফুয়ায় হনো ফরক নাই। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা সহ রসুলর সমস্ত বিবি অল, সাহাবায়ে কেরাম অক্কলর সমস্ত মাইয়াফুয়াইন অল, বিবিয়াইন অল, সমস্ত সাহাবিয়া মাইয়াফুয়াইন অল, তাবিঈন, তবে তাবিঈন, আইম্মায়ে মুজতাহিদিন অক্কলর সমস্ত মা অলে, সমস্ত বইনাইন্দে, সমস্ত বিবিয়াইন্দে, সমস্ত মাইয়াফুয়াইন বেগ্গুনে আল্লাহর নবীর মিসওয়াকর আমল গইজ্জে। আল্লাহর নবী ফরমার, "লাকাদ আকসারতু আলাইকুম ফিস সিওয়াক।" হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর নবীর দরবারর মাঝে যত হাজার বার আইস্যে, তত হাজার বার আল্লাহর নবীরে বলে মিসওয়াক গরিবল্লা হুকুম দিয়ে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর নবী সহি হাদিসর মধ্যে ফরমান, আঁর উম্মতত্তুন হষ্ট অইবো বুলি তারিয়রে আঁই মিসওয়াকরে লাজেম বানাই ন দি। আঁর উম্মতত্তুন হষ্ট অইবো দিয়ান, হষ্ট ন অইবো দিয়ান যদি আঁই আগে অইতে জাইনতাম, লা আমারতুহুম বিসসিওয়াক। আঁই আঁর উম্মত অলরে মিসওয়াক গরন ইয়ানরে এক্কান লাজিমি হাম বানাই দিতাম। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইউরোপিয়ান ইহুদি অল, নাসরানি অল, খ্রিস্টান অক্কল মুসলমানর নবী মিসওয়াকর কেল্লা এত বড় ফায়দা বয়ান গইজ্জে, এন হইয়েরে তারা রিসার্চ গরি গরি দেখেদ্দে, মিসওয়াকর ভিতরে এন বড় বড় বেয়ারামর শিফা আছে, যে বেয়ারামর চিকিৎসা গরিবল্লা পৃথিবীর জমিনর হনো ধরনর ডাক্তরে হাজ ন দিবো। ও দুনিয়ার মুসলমান অল, আজি আঁরা মুসলমান অনর ফরে মিসওয়াক জবানর মাঝে ন তুলি, ইহুদি অনর ফরে মিসওয়াক গরেদ্দে অনরা খবর লইছন। ইতারা মিসওয়াক গরেদ্দে জন্নত ফাইবল্লা ন। আঁরা মিসওয়াক গরিদ্দে মওতর অত্তর মাঝে কলিমা নসিব অই মওত অইবল্লা। হিরোইন হাইলে, আফিন হাইলে, মদ হাইলে, গাঁজা হাইলে, ইয়াবা হাইলে বেশি বেশি ক্ষতি অক্কল আছে। এর ভিতরে এক্কান ক্ষতির নাম মানুষ ইবা মওতর অত্তর মাঝে কলিমা ছাড়া মওত অইবো, নাউজুবিল্লাহ। আর আঁই এদ্দনে যদি মিসওয়াক গরিদ্দে অইলে বেশি বেশি ফায়দা অক্কল আছে। এর ভিতরে এক্কান ফায়দার নাম অইলদে মিসওয়াক গরিদ্দে অইলে আল্লাহ তাআলা মওতর সময় কলিমা নসিব গরি মওত দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মিসওয়াক গরিদ্দে অইলে বড় বড় ফাঁচকান ফায়দা লেইক্কে। কিতাবওয়ালা ফরমাদ্দে, হনো মানুষ যদি আল্লাহর নবীর সুন্নত দিয়ান বুঝিয়রে মিসওয়াক গইজ্জে দে অইলে, আল্লাহর নবীর হাদিসর সামনে দিয়রে বৈজ্ঞানিক অক্কলে ফরমাদ্দে, 1 নম্বর ফায়দা, মানুষ ইবার জবানত্তুন ইবার আহলিয়া, ইবার বিবি, ইবার ভাই বইনাইন্দে হনকিয়ে হষ্ট ন ফাইবো। 2 নম্বর মাঝে অইলদে ইবার সমাজর বাইরের মাইনষে ইবার জবানত্তুন হষ্ট ন ফাইবো। যে হষ্টর সম্পর্কে আল্লাহর নবী ফরমার, "من آذى مسلما فقد آذاني، ومن آذاني فقد آذى الله." ও দুনিয়ার মুসলমান, আজিয়া আঁই এদ্দনে মিসওয়াক ন গরি দে, গালত্তুন বাস উডে দে, আঁই এদ্দনে সিগারেট হাইয়েরে গালত্তুন বাস উডে দে, আঁই এদ্দনে নিশা হাইয়েরে গালত্তুন বাস উডে দে। ইয়ান হত বড় গুনাহ হইত ফারো না? অনর গালত্তুন উগ্গুয়া মুসলমান ভাই যদি বাস ফাইয়ে দে অইলে, এ মুসলমান ভাই ইবার দিলর মাঝে হষ্ট দিয়ে দে ন? আল্লাহর নবী ফরমাদ্দে, "فقد آذاني." মানুষ ইবার দিলত হষ্ট দিয়ে দে ন? সোডা হাইয়েরে আল্লাহর নবী মানা গইজ্জে দে নমাজর হাতারত ন থিয়াইবল্লা। দুই গাছর গুলা হাইয়েরে নমাজর হাতারর মাঝে ন থিয়াইবল্লা। মুহাদ্দিসিনে কেরাম অক্কলে ফিয়াজ এদ্দে রসুনরে ফরমায়ে, ফিয়াজ হাইয়ে দে অইলে, রসুন হাইয়ে দে অইলে গালত্তুন বাস উডে। ও গালত্তুন বাস উডে দে জিনিস হঅ দে মানুষর, ইবা নিশা অইলক, ইবা সোডা অইলক, ইবা যে হনো জিনিসর বাস মানুষে সই ন ফারে দে এন্দিল্লা বাস ফাইয়রে অনে নমাজর হাতারত থিয়াইয়ো দে, অনে নমাজ ফইত্তো লাইগ্গো দে, এ নমাজর সওয়াব ইন আল্লাহর বরাবর ন ফোঁছাইবো। মিসওয়াক গরি যদি হনো মুসলমানর মাইয়াফুয়া নমাজর হাতারত থিয়াই দে অইলে, আল্লাহ পাক রব্বুল আলামিনর যে ফাওয়ায়েদ অক্কল বান্দা ইবাল্লা বয়ান গইজ্জে, এর ভিতরত্তুন এক্কান ফায়দা অইলদে, মানুষ ইবার জবানর মধ্যে বলে ফেরেশতা অক্কলে হন্দিল্লা গরি লটকান দি থাকে হইত ফারো নে? মানুষ ইবার জবানত্তুন নমাজর মাঝে মিসওয়াক গইজ্জে দে জবানত্তুন কেরাত বাইর অইবো বলে, কেরাত বাইর অইবো দে, কেরাত ইবা আল্লাহর দরবারর মাঝে হনে আগে ফোঁছাই ফারে, ইয়ানর জিব্বাত ধরি ফেরেশতা অল বলে মানুষ ইবার জিব্বার মাঝে লটকি ধরে, সুবহানাল্লাহ। অনর গালত্তুন যদি বাস উডে দে অইলে ফেরেশতায় আল্লাহর দরবারত লই যনর হতা তো দূরে, অনর ডাহত্তুন ফেরেশতা ফইজ্জন্ত সরি যাইবো। এতল্লা আমার মোহতারাম দোস্ত বুজুর্গ, অনে যদি এন্দিল্লা মিসওয়াক গরন দে অইলে, 1 নম্বর অনর ফ্যামিলিয়ে অনর জবানত্তুন হষ্ট ন ফাইবো। 2 নম্বর অনর আইজ্জা ফাইজ্জা যারার লইয়রে লেনদেন গরিবা তারা জবানত্তুন হষ্ট ন ফাইবো। 3 নম্বর ফায়দা, অনর দাঁতর গোড়ালিরে আল্লাহ শক্ত গরি দিবো, আলহামদুলিল্লাহ। যারা মিসওয়াক গরিবো নিয়মিত, আল্লাহ তাআলা তারার দাঁতর মাড়িরে বলে আল্লাহ তাআলা মজবুত বানাই দিবো, আলহামদুলিল্লাহ। 4 নম্বর ফায়দা, যারা মিসওয়াক গরিবো, আল্লাহ তাআলা তারার চোকর জুতিরে বাড়াই দিবো, আলহামদুলিল্লাহ। আঁই এদ্দনর দাঁতর মাড়ির লই বলে চোকর জুতির লই কিছু রগর সম্পর্ক আছে। দাঁতর মাড়ির মাঝে যে রগগুন আছে চোকর জুতি বরাবর, এ রগিনত্তুন অনে যদি মিসওয়াক ন গরন দে অইলে দাঁতর মাঝে যে ছাতা জমি থাকে, ছাতাত্তুন বলে ফুক অইয়রে, এ রগ দিয়রে মানুষর চোকর জুতির আঁডা আঁডা যিবা ফানি আছে, স্পেশাল কুদরতর ফানি, যে মেডিসিন দিয়রে আল্লাহ তাআলা আঁই এদ্দনর হাতর গিরারে নরম রাইক্কে, যে মেডিসিন দিয়রে আঁই এদ্দনরে ঠেঙর মালারে গিরারে নরম রাইক্কে, যে মেডিসিন দিয়রে আল্লাহ তাআলা মুসলমানর জুড়া জুড়া, যে সমস্ত জুড়া আছে, যে সমস্ত অঁলর ফাঁকর মাঝে জুড়া আছে, ঠেঙর ফাঁকর মাঝে জুড়া আছে, আল্লাহর কুদরতর যে গিরিস দিয়রে মুসলমানর হাতরে লড়াচড়া গরে, আল্লাহ তাআলা যে চোকর মালা, চোকর ফুতুলি ইবা লড়িবল্লা যে আঁডা আঁডা গিরিস তৈয়ার গরি দিয়ে, অনর যদি দাঁত যদি অপরিষ্কার থাকে দে অইলে, এ দাঁতর রগ ইবা দিয়রে চোকর মাঝে এন কিছু ফুক তৈয়ার অইবো, যে ফুকে অনর আঁডা আঁডা ফানি ইবা দুনিয়াত্তুন নষ্ট নাবুদ গরিবো। আঁডা আঁডা ফানি ইবা যদি অনর চোগর মাঝে ন থাকে দে অইলে, অনর আর চোগ ঘুরিতো ন, চোগ হানা অই যাইবো। অনর আঁডুর মালার মাঝে যে আঁডা আঁডা গিরিস আছে, ইন যদি হমে দে অইলে মানুষ অল আঁডিবার সমত মাঝে চোক্কুত চোক্কুত দুখ ফানে নাকি ন ফা? ডাক্তরর হাঁছে যাইলে মাত্তর ডাক্তরে ক্যালসিয়াম দেনে নাকি ন দে? ক্যালসিয়াম হাইবার ফরে ফরে আঁডুর মাঝে, কিয়ালর মাঝে গসর গসর লাগিতো দে ইয়ান দূর অনে নাকি ন? ইনর নাম অইলদে কুদরতর গিরিস। ইন যদি ন থাকে দে অইলে মানুষ আঁডি ন ফারে, লেং অই যাগই। ইয়া অনর চোগর ফানি ইবা যদি, যে ফানি দিয়রে চোগর ফুতুলি লরে, ফানি ইবা যদি অনর ফুকে যদি হা শুরু গরে দে অইলে, অনর চোগ হানা অইতে বেশি দেরি ন লাইবো। ইয়া যদি অনে মেরা মুহতারাম দোস্ত বুজুর্গ, অনে যদি মিসওয়াক গরন দে অইলে, মিসওয়াকর হারনে হসরা দূর অইবো, হসরার হারনে ফুক দূর অইবো, ফুক দূর অদ্দে অইলে আল্লাহ তাআলা অনর চোগরে তাজা রাখিবো, আলহামদুলিল্লাহ। 5 নম্বর ফায়দা, আল্লাহ তাআলা মানুষ ইবারে বিনা হিসাবে মরিবার সমত মাঝে আল্লাহ তাআলা হনো ধরনর ফরীক্ষাত ফেলন ছাড়া আল্লায়ে জবানত্তুন অটোমেটিকলি কলিমা নসিব গরি মউত দান গরিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর নবী হাদিসর মধ্যে ফরমান, হযরত আবি আইয়ুব রাদিয়াল্লাহু তাআলা আনহু ফরমান, أربع من سنن المرسلين। চারিগান জিনিস এন্দিল্লা বড় বড় সুন্নত, শুধু নবী মুহাম্মদর সুন্নত ন, দুনিয়ার মাঝে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে যত নবী দুনিয়াত্তুন গুজরি গিয়ে, সমস্ত নবী অলর সুন্নত। 1 নম্বর আল হায়া। ও দুনিয়ার মুসলমান অল, রাস্তার মাঝে বই বইয়েরে মোবাইলর কোনা চিবি চিবিয়রে, তিন ফথর মুদার মাঝে বই বইয়েরে, দোয়ানর মাঝে বই বইয়েরে, ঘরর মাঝে বই বইয়েরে, অনর জবানত্তু যেন্দিল্লা এন্দিল্লা বাইর গরদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ, বেফরদগি হতা জবানত্তুন বাইর গরদ্দে, বেফরদা হতা সমাজর মাইনষর মুন্তো অনে বয়ান গরদ্দে, বেফরদা হতা অনর ফুজ্জিয়াইন্দর সামনে বয়ান গরদ্দে, বেফরদা হতা মসজিদত আইতে যাইতে, গুদাত আইতে যাইতে, ফেরাত আইতে যাইতে, মসজিদর মাঝে বাজারত্তুন আইতে যাইতে, অনর জবানত্তুন বেহায়া শব্দ বাইর গইত্তো লাইগ্গো দে। এ বেহায়াফনি যিয়ান আছে, ইয়ান দূর গরিয়রে হায়াফনি অন আল্লাহর নবীর বড় সুন্নত। আল্লাহর নবী দুনিয়ার মাঝে হনোদিন ফাহিশা হতা জবানত্তুন বাইর ন গরে। আল্লাহর নবী হনোদিন হনো কিয়রে ফাহিশা হতা বাইর ন গরে। আল্লাহর নবীর এন হায়া ফরদাওয়ালা আছিন। আল্লাহর নবীর আঁডু অইতে লইয়েরে হনোদিন হনো মাইনষে বলে আল্লাহর নবীর সতর ন দেখে। কেন হায়া ফরদা আছিল? আল্লাহর নবীর হিনে হায়াতের মধ্যে আঁডু অইতে লইয়েরে অউর মিক্কা বলে হনোদিন হনো কি ন দেখে, সুবহানাল্লাহ। একদিন আল্লাহর নবী ঘুম গিয়ে দে হালতর মাঝে শুধু এক্কা গরিয়রে হঅর এক্কা গরি উইট্টে দে। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, বলে যে, আঁই ঘরর ভিতরে কদম দঅনর ফোঁয়ারে ফোঁয়ারে আল্লাহর নবীরে হনে ডাহাই দিয়ে ফান গরি আল্লাহর নবী হঠাৎ গরি উডিয়েরে হঅর লামাই দি ফেলাই, সুবহানাল্লাহ। তারফরেও দেখিবার সুযোগ ন। এন্দিল্লা হায়া ফরদাওয়ালা আছিল আল্লাহর নবী। শুধু নবীর সুন্নত ন, হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে যত নবী দুনিয়াত্তুন গুজরি গিয়ে, সমস্ত নবী অল বেগ্গুনর সুন্নত অলর ভিতরে এক্কান সুন্নতর নাম অইলদে হায়া। আল হায়াউ শুবাতুম মিনাল ঈমান। হায়া ফরদা হদিয়ান এক্কান ঈমানর টেইলা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনত্তুন যদি হায়া ফরদা নষ্ট অই গিয়ে অইলে, অনর ঈমান ইয়ান ধ্বংস অইতে আর বেশি দিন নাই। এতল্লা সমাজর মধ্যে কিছু মানুষ দেহা যায়, এন বেহায়াফনি গরিয়রে জীবন চলা। মানুষ ইবা আঁডিতে বইতে, মানুষ ইবার সতর মানুষরে দেহা, মানুষ ইবার শরম জাগা মানুষরে দেহা, মানুষ ইবার রান দেহা যা ফান গরিয়রে চলে। ও দুনিয়ার বিডাইল্লা মানুষ অল, অনে সমাজর মাঝে আঁডিবার সমত মাঝে, সমাজর মাঝে জীবন হাডাইবার সমত মাঝে, অনত্তুন আল্লাহর নবীর সুন্নতর একটু খেয়াল রাখন চা। আল্লাহর নবী হনোদিন ফাহশা হতা জবানত্তুন বাইর ন গরে, হনোদিন হনো মানুষর লইয়েরে ফাহশাগিরি লেনদেন ন গরে। ফরে, আঁই যদি আল্লার নবীর ফোঁয়ারে যদি জীবন হাডাইতো চাই, সাহাবায়ে কেরাম অক্কলর ফোঁয়ারে জীবন হাডাইতো চাই দে অইলে, আজিত্তুন লইয়েরে আঁত্তুন বেফরদগিত্তুন হেফাজত থাকা ফরিবো। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, 2 নম্বরর মাঝে ফরমার, ওয়ান নিকাহ। সমস্ত নবী অলর সুন্নত অলর ভিতরে আরেক্কান সুন্নত। আঁই এদ্দে অনর ফুজ্জিয়াইন্দরে বিয়া শাদি গরাই দিবার সমত মাঝে মাইয়াফোয়ার দে মরতফোয়ারে নেকা গরাই দন। ও ফর্দানশীন মা বোনাইন, আল্লার নবীর নেকা, আল্লার নবীর সুন্নত ইয়ান, আল্লার নবী ন, সমস্ত নবী অলর সুন্নত। শুধু নবী অলর সুন্নত ন, দুনিয়ার মাঝে যেন্দিল্লা বাকা আছে, আল্লাহ তাআলা জন্নতত ফইজ্জন্ত নেকা হঅদে এবাদত ইয়ান বাকি রাখিবো। ও ফর্দানশীন মা বোনাইন, আজিয়া আঁই এদ্দে অনে আল্লার নবীর সুন্নত ইয়ান ফালন গইত্তো যাই, ফুজ্জিয়াইন্দল্লা বউ আনাইবার সমত মাঝে নাচ গান দি দিয়রে নাচিলাম দে, তাল দি দিলাম দে। কিয়ামতর মাঠর দিন যদি আল্লার নবী ফুছার গরে, আঁই নবীর সুন্নত অলর ভিতরে এক্কান সুন্নত নেকা গরন। আল্লার নবীর সুন্নত ইয়ানরে কি তুই তাল দিয়রে গইজ্জস নাকি নাচ গান দিয়রে গইজ্জস? এন হঅদ্দে অইলে ফোয়ার আগে আগে মা বাফ দুনোজনত্তুন মাথারে নিচে গরা ফরিবো নাকি ন ফরিবো? ও দুনিয়ার মুসলমান অল, কিছু মানুষ অল বলে দুঁরি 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 আল্লার নবীর হাউজে কাউসারর ফানি হাইবল্লা যাইবো। মানুষ অল যাইতে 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 কিছু মানুষ অল হাউজে কাউসারর ফানি হাইয়ে। এরফরে আল্লাহ তাআলা বলে হঠাৎ গরি ব্রিগেড ফেলাই দিবো। আল্লার নবী যেঁত্তে চোগর ফানি ফেলা শুরু গরিবো, আল্লাহ, আঁর উম্মত অলর ভিতরে আঁত্তু হনো কিয়ল্লাই দিলর মাঝে দুডইল্লা নাই। আঁর কিছু উম্মত অলে হাউজে কাউসারত্তুন ফানি হাই ফাইজ্জে, আর কিছুরে কিয়ল্লা অনে ফানি ফান গরনত্তুন দূরে রাইক্কো। আল্লাহ তাআলা আওয়াজ দিবো, "ও নবী মুহাম্মদ, ইন হন মানুষ হনে?" অনে হইত ফারনে, অনে দুনিয়াত্তুন আই যানর ফরে কিছু মানুষ অলে অনর নবীর সুন্নতরে এমন বিগড়াই ফেলাইয়ে যে সুন্নত আর সুন্নত ন রাকে। ফুজ্জিয়াইন্দরে বিয়া গরাইবার সমত মাঝে মানুষ নাচই আনি নাইচ্চে দে নাইচ্চে, ইতারা ঘরর মানুষ ফইজ্জন্ত নাইচ্চে। ও দুনিয়ার মুসলমান, হাউজে কাউসারর ফানি হত দামি ফানি হইত ফারনে? মান শারিবা মিনহু মাররাতান। হনো মানুষ যদি আল্লার নবীর হাউজে কাউসারত্তুন যদি এক ঢুক যদি ফানি হাই দে অইলে, লাম ইয়াজমা আবাদা। এক ঢুক ফানি যদি অনর ফেডর ভিতরে ফেলাই ফাইজ্জে দে অইলে, কিয়ামতর মাঠর দিন যদি 50,000 বছর যদি কিয়ামতর মাঠর মাঝে থাকা ফরে দে অইলেও, তোঁয়াত্তুন আর এক তিরাশ ফইজ্জন্ত ফানির তিরাশ ন লাগিবো। এন্দিল্লা ফানি ফান গরনত্তুন আল্লাহ তাআলা আঁই এদ্দে অনরে দূরে রাখিবো। যে সমস্ত মা বাফ অক্কলে নিজর ফুজ্জিয়াইন্দরে গলাত্তুন ছুরি দিয়রে জর গরাই দিয়ো। নেকা ইয়ান এক্কান আল্লার নবীর সুন্নত। সুন্নতরে কা অনে নাচ গান দিয়রে উদ্বোধন গইজ্জো? আল্লার নবীর সামনে যাইয়েরে জোয়াব দিবার হনো সুযোগ ন থাকিবো। তহন হাউজে কাউসারর ফানিত্তুন অনে মাহরুম অই যাইবো। ও দুনিয়ার মুসলমান অল, গরি ফেলাই দিনর হতা আঁই আর ন হই। জো হুয়া সো হুয়া, যিন গিয়ে ভুল গিয়ে, ইন আবার দুসরা বার ফেরত আইতো ন। সামনে আল্লাহ তাআলা অনরে যে হায়াত দিয়ে, অনর ফুতর বিয়ার মাঝে যদি অনে নাজায়েজ তরিকা লইয়েরে নাচ গানর ব্যবস্থা গরদ্দে অইলে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনরে আঁই ইঙ্গিত দিলাম, ইশারা দিলাম। চাইয়ো, কিয়ামতর মাঠর দিন আঁরা হাউজে কাউসারর ফানি হাই জন্নতত যাইয়ুম। আঁর চাচা অক, আঁর এগনা অক, এক কুনার মাঝে হনো ফানি হাই ন ফারিয়রে হনো ধরফরাই ধরফরাই তিয়াই থাকিবো নে। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, মা বাফরে যদি হঅ তোঁয়ার ফুজ্জিয়াইন্দর নেকা শাদির মাঝে তুই নাচ গান কা গরর, হদে দিলর মাঝে খুশি আছে দে। তোঁয়ার ফোয়ারে মুসলমানি গরাইবার সমত মাঝে তুই নাচ গান কা গরর, হদে দিলর মাঝে এক্কান খুশি আছে দে, খুশিগান উড়াই দে। فآخر ما يبقى على ما يفنى، بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. فأما من أوتي كتابه بيمينه، فأما من طغى وآثر الحياة الدنيا، فإن الجحيم هي المأوى। আল্লাহ কোরআনর মধ্যে ফরমার, সূরা নাজিআতর আয়াতর মাঝে আল্লাহ ফরমার, এই সমস্ত মানুষ অলে দুনিয়ার হায়াতরে তরজি দিয়ে, দুনিয়ার মাঝে মেলা গরিয়রে, মানুষ আনিয়রে নাচাইয়রে সময় হারাইতে অইলে আঁত্তুন খুশি লাগিবো, আঁর ফোয়াত্তু খুশি লাগিবো, মাত্তু খুশি লাগিবো। কিছু ঘরর মাঝে নাচ গান কা গরর আন হইলে কি হইত ফারো না, ইন আঁই গরিদ্দে ন, আঁর ফুতর বউয়াইন বেগ্গুনে মিলি গরেদ্দে। আর কিছুত্তু ফুছার গইল্লে, ও দিন আঁই গরিদ্দে ন, আঁর ঝিয়র জামাইন অক্কল গুস্সা অই যারগই, ইনে গরেদ্দে। ও বাপ, বাপ যদি অ্যাক্টিভ থাকে দে অইলে ফোয়ার বিয়ার মাঝে নাচ গান গরনর হনো সুযোগ আছে না? ও জামাইঅল, জোয়ান জোয়ান ফোয়াইনঅল, অনর বিয়ার মাঝে যদি অনে অ্যাক্টিভ থাকো দে অইলে, অনর বিয়ার মাঝে নাচ গান গরিবল্লা শক্তিঅলা হন্ন আছে দে? মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, فأما من طغى وآثر الحياة الدنيا। যিবে নাফরমানি গইজ্জে, দুনিয়ার হায়াতরে তরজি দিয়ে, দুনিয়ার খুশিরে তরজি দিয়ে, আল্লাহ হদ্দে, فإن الجحيم هي المأوى। মানুষ ইনর ঠিকানা বলে জাহান্নাম, মানুষ ইনর ঠিকানা জাহান্নাম। ও মুসলমান অল, আঁই অনরে জাহান্নামি হইদ্দে ন, অনে তওবা গইল্লে আল্লাহ অনরে মাফ গরিত ফারে। যারার বিয়ার মাঝে মানুষ আনিয়রে নাচাইলা, গান গাইলা, অনে আল্লাহত্তু মাফ ন চঅ দে অইলে, অনত্তুন জাহান্নামত জ্বলা ফরিবো। وأما من خاف مقام ربه ونهى النفس عن الهوى। যিবায় ফোয়ারে বউ আনিবার সময় আঁরে নাচ গানে কি অইয়ে? আঁই দুনিয়ার শান্তি ন চাই, আঁই আখেরাতর শান্তি চাই। আঁর ফোয়ারে নেকা গরাইবার সময় আঁই নাচ গান গরিতাম ন। হাজার হাজার ঝিয়র জামাই গুস্সা অই যাই ফারিবো, হাজার হাজার ফুতর বইন গুস্সা অই যাই ফারিবো। আঁর ঘরর মাঝে আঁই নাচর আওয়াজ ফুনতাম ন। আঁর ঘরর মাঝে যদি নাচর আওয়াজ ফুনা যা, গানর আওয়াজ ফুনা যা, যে আঁই গাট্টি লইয়েরে 1 বছর চিল্লা ন, 70 বছরি চিল্লাত যাইয়ুম বই। এন হইয়েরে যে মা দে বাফে জবানত্তুন শব্দ বাইর গরি ফারিবো। আল্লাহ ফরমাদ্দে, فإن الجنة هي المأوى। ও মা, ও বাপ, আল্লাহ এই জন্নত দুনিয়ার অইন্য মাইনষল্লা বানাইয়ে দে ন, তোঁয়াল্লা এই জন্নত বানাইয়ে দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আজিয়া আঁরার সমাজর মানে মানুষ কামিয়াব ন দে কিয়ল্লা হইত ফারো না? আল্লাহর নবীর সুন্নতরে এমন সিস্টেম বানাই ফেলাই, নেকা ইয়ান আল্লাহর নবীর বেশি বড় সুন্নত, জন্নত ফইজ্জন্ত বকা থাকিবো দে সুন্নত। এ সুন্নত ইয়ানরে অনে নাচ গান দি কেনে ফালন গরো, তোঁয়াত্তু এক ফুটা দে শরম ন লাগে নে? এতল্লা হদ্দে আল্লাহর নবী ফরমার চাইরগান সমস্ত নবী অলর সুন্নতর ভিতরে 2 নম্বর সুন্নত আন-নিকাহ। এ নেকা ইয়ানো সমস্ত নবী অলর সুন্নত। এই সুন্নতর মাঝে আবার নাফরমানি ঢুকা হদ্দে ইয়ান তো বেশি বড় অপরাধীর হতা। এরফরে 3 নম্বরত ফরমার, ওয়াত্তাআত্তুর, খুশবু জাতীয় জিনিস ব্যবহার গরন। ওলামায়ে কেরাম অক্কলে আতর ব্যবহার গরে, আঁরা আওয়ামুন নাস সেন্ট ব্যবহার গরি। সেন্টও খুশবু, আতরও খুশবু। আতর বলে মুসলমান কোম্পানি অক্কলে তৈয়ার গরে, মুসলমান অক্কলে গাছর দে এন্দিল্লা ফুলর রসত্তুন চিবি চিবিয়রে আতর বানা। ইন মুসলমানে গরে, কাফের অক্কলে গরে দে ন। আর আঁই দনে যিবা সেন্ট ব্যবহার গরি, এক্কেবারে গুইম্মা বিদেশি সেন্ট ব্যবহার গরি, সেন্টর প্রোডাক্ট, সেন্ট ইন হন্তু তৈয়ার অর হইত ফারো না? ইন হয়তো মুসলমানে তৈয়ার গরের, হয়তো কাফের অক্কলে তৈয়ার গরের। কাফের অক্কলে যদি সেন্ট তৈয়ার গরের দে অইলে, ফাকি না ফাকির মসলা যদি ইতারা খিয়াল ন গরের দে অইলে, যে সেন্ট ইবা আঁর হঅরর মাঝে মারির, ইবা যদি নাফাকি মিশ্রিত দে অইলে, সেন্ট মারনর হারনে আঁর হঅর নাফাক অইয়্যে নাকি ন? এতল্লাই হঅদ্দে সেন্ট ব্যবহার গরন্নান হনো হারাম দে ন, সেন্ট ন কিনিবল্লা হইদ্দে ন। সেন্ট ব্যবহার গরনত্তিন আরো আল্লার নবীর সুন্নত অনুযায়ী আতর ব্যবহার গরন্নান বেশি আফজল। সেন্টর কুট্টা 1500 টিয়া, 500 টিয়া, 700 টিয়া, 800 টিয়া। আতরর কুট্টা 50 টিয়া, 80 টিয়া, 90 টিয়া, 100 টিয়া। আল্লার নবীর হাদিস অনুযায়ী, মিনহা তাআত্তুর, 3 নম্বরর মাঝে খুশবু জাতীয় জিনিস ব্যবহার গরন, শুধু এক নবীর ন, সমস্ত নবীর সুন্নত। 4 নম্বরর মাঝে অইলদে আস-সিওয়াক, মিসওয়াক গরন আল্লার নবীর সুন্নত। শুধু মুহাম্মদর সুন্নত ন, হযরত আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে সমস্ত নবী অলর সুন্নত। 1 নম্বর হায়া ফর্দা অনুযায়ী চলন, 2 নম্বরর মাঝে অইলদে নেকা গরন, 3 নম্বরর মাঝে অইলদে খুশবু জাতীয় জিনিস ব্যবহার গরন, 4 নম্বরর মাঝে অইলদে মিসওয়াক ডলন। ওয়া ফি রিওয়ায়াতিন আল খাতান। অন্য হাদিসের মধ্যে আছে, মুসলমানি গরন, খতনা গরন। ও মুসলমানর মাইয়াফুয়া, মরতফুয়া, আজিয়া আঁই এদ্দে অনে ফুজ্জি আইনদরে খতনা গরাইবার সময় মাঝে হত নতুন ডিজিটাল হাম অক্কল তৈয়ার গরি, ন কুরআনত নাই, ন হাদিসত নাই, ন সাহাবায়ে কেরাম অক্কলর আমলত আছে, ন তাবিঈন অক্কলর আমলত আছে। আঁই এদ্দে অনে ফুয়ারে খতনা গরাইবার সময় মাঝে যে অনুষ্ঠান অক্কল কায়েম গরি, ইন হনো শরীয়তর মধ্যে নাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লার নবীর সমস্ত নবী অলর বেগ্গুনর দায়েম কায়েম সুন্নত। আঁই এদ্দে অনে যদি এই হয়েক্কান সুন্নত অনুযায়ী জীবন চালাই ফারি দে অইলে, আল্লাহ তাআলা আঁই এদ্দে অনর আসল মকসদ যে আল্লারে রাজি খুশি গরিয়রে জন্নতর মুস্তাহিক বনন, আল্লাহ তাআলা আঁই এদ্দে অনর আসল মকসদ হাসিল গরিবার সুযোগ গরি দিবো। শর্ত কি যে সুন্নতে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর এত্তেবার ফোঁয়ারে কি অন যে? এত্তেফাকন, অবা কি অন? এত্তেফাকন। আঁরা এত্তেফাক ন অই দে তল্লা যেক্কে যেক্কে মার হাইদ্দে ন নে? অবা এত্তেফাক ন অই দে তল্লা যেক্কে যেক্কে মার হাই, কামিয়াবির রাস্তা হনো দেহা যার দে ন নে? বেগ্গুন তো সুন্নত আছে, কিন্তু সুন্নত যিয়ান আছে এত্তেফাক, এত্তেহাদের সাথে মিলি ন গরির দে তল্লাই, এত্তেফাক দেহা ন যার দে তল্লাই, এত্তেফাক দেহা ন যার দে তল্লাই, এক দল ন, ফাঁচ দল অই যারগই। আর হতদিন ফরে অনরার ফুজ্জিয়ান উডদ্দে উনে, ইতারা তো শুধু ফাঁচ দল অই দে নাই যো। অহন উডদ্দে উনে বলকে বলকে উগ্গা উগ্গা দল অই যাইবি। এক বলকে উগ্গা উগ্গা দল। এইল্লা অই যাইবি অহন জমানা এই দিনর মাঝে। মেরা মোহতারাম দোস্ত বুজুর্গ, যত এন্ডিল্লা দল বিভক্ত অই যাইবোই, ফিরকাবন্দি অই যাইবোই, মানুষর নাকামিয়াবির রাস্তা আরো বেশি খুলি যাইবোই। যেক্কে যেক্কে মার, যেক্কে যেক্কে নাকামির তরিকা দেহা যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, যুদ্ধর ময়দানত অইলেও, মসজিদর ময়দানত অইলেও, ঈদর ময়দানত অইলেও, বাজারত অইলেও, হর এক্কান জাগার মাঝে আল্লার নবীর সুন্নতরে কিয়া আমল গরিবে, কিয়া আমল ন গরিবে নয়। বেগ্গুন এত্তেফাক এত্তেহাদর সাথে যদি আল্লার নবীর সুন্নতর এত্তেবার ফোঁয়ারে যদি এত্তেফাক এত্তেহাদরে যদি আঁরা মিলাই দে অইলে, ইনশাআল্লাহ, আরকানর জমিনর মুসলমান অক্কল, আরকানর জমিনত যাইতে দেরি ন অইবো, বাংলাদেশর জমিন ছাইত্তে দেরি ন অইবো, আঁরার ইমান বাঁচাইতে দেরি ন অইবো, ইনশাআল্লাহ। ফারিম না ইনশাআল্লাহ? এব্বা আল্লার নবীর সুন্নত ইদুন হইয়্যে অনরারে ইয়া। এর ভিতরে এক্কান মিসওয়াক, ইয়ান বেগ্গুনে গরি ফাইজ্জো না ইনশাআল্লাহ? বউয়াইন্তরে মিসওয়াক কিনি দিয়ো ইনশাআল্লাহ? লামন। আঁরার ফুজ্জিয়াইন্তরে আঁরা ব্রাশ কিনি দি দে, গুরা ফুয়াইন। ডাঁর মাইনষর বিরালির ছাডর মাঝে ও তত্তা ঘর বানাই দে দুই তলা তিন তলা। ইতারার বিরালির ছাডত দেইক্কে ন দেইক্কে হঅ দে না তো মনত আছে, দেশত থাকি দে। ইতারার বিরালির ছাডর মাঝে মাশরাফর ব্রাশ দেহা যাইতো, মাশরাফর গুরা ফুয়াল্লা এক্কান গুরা মিক্কা এক্কান ব্রাশ আইন্নে ইয়ান দেহা যাইতো দে। তুয়াঙ্গর মানুষ ব্যবসায়ী অক্কল ব্রাশ দেহা যাইতো দে, কিন্তু কি দেহা ন যাইতো? মিসওয়াক দেহা ন যাইতো। কিয়া? মিসওয়াক আল্লার নবীর সুন্নত। ব্রাশ গইল্লেও অনর মুখ ফরিষ্কার অইবো। ব্রাশ গরিবার সময় যিবা টুথপেস্ট ব্যবহার গরে, ইবাত্তু এক্কান শক্তি আছে দে জীবাণু নষ্ট গরন এবং বাঁশ গন্ধ যিন উডের ইন ফরিষ্কার গরন। ব্রাশ গরন দে অইলে মিসওয়াক গইল্লে যেন্দিল্লা গালত্তু দুর্গন্ধ বাঁশ দূর অই যাগই, বাঁশ দূর অই যাগই। ঠিক ব্রাশ গইল্লেও গালত্তুন কি দূর অই যাইবো? দুর্গন্ধ দূর অই যাইবো। কিন্তু মিসওয়াক গইল্লে যে ফাঁচ্চান ফায়দা হইয়্যে, ইন্তুন শুধু ব্রাশ গইল্লে শুধু এক্কান ফাইবান দে, মাইনষে অনর গালত্তুন গালত্তুন, অনর ফুজ্জিয়াইন্দে অনর গালত্তুন বাসনা ফাইবো, কিন্তু আঁর ফাঁচকান যে ফজিলতর হতা হইয়্যি, এই ফাঁচকান ফজিলতত্তুন অনে মাহরুম থাকিবা। এতল্লাই আঁরার ফুজ্জিয়াইন্দরে, আঁরা এহন মিসওয়াক ডঁর ডঁর ছোড ছোড অই বাইরিয়ে, নরম নরম মিসওয়াক অই বাইরিয়ে, হালা হালা গাছ উগ্গা 50 টিয়া 60 টিয়া মিসওয়াক অদ্দে বাইরিয়ে নরম। ইন এব্বে মারি এব্বে নরম হাইল্লা অই দিবো অদ্দে মিসওয়াক গরিত ফারিবো। এন্দিলা মিসওয়াক অদ্দে বাজারর মাঝে আছে। আঁরা মিসওয়াক ইয়ানরে শুধু মরতফুয়াইন্দর সুন্নত বুলি মনে ন গরি, শুধু আলেম অলর, শুধু তবলিগ অলর সুন্নত বুলি মনে ন গরি, ফুরা সমাজর মাঝে প্রত্যেক ঘরে ঘরে যতজন ফুয়াইন আছে, যতজন জেরফুয়াইন আছে, মরতফুয়াইন আছে, প্রত্যেক জনরে আঁরা 100 টিয়া হরচ গইল্লে ফুরা ফ্যামিলির মাঝে বেগ্গুনরে মিসওয়াক দিত ফারিবো। আঁরা বেগ্গুনে, ফুরা ফ্যামিলির বেগ্গুনরে একজনরে উগ্গা মিসওয়াক কিনি দি ফাইজ্জন দে ইনশাআল্লাহ? মসজিদর মাঝে মিসওয়াক কিনি দি ফাইজ্জন ইনশাআল্লাহ? অনে 10 মিসওয়াক কিনি আনি মেম্বারর সামনে রাখিবান। হই দিবো দে ইমাম সাব হুজুরে, যারা প্রকৃতভাবে মিসওয়াক গরিবো, অনরা কিন্তু মিসওয়াক উগ্গা উগ্গা লইত ফারিবান। দেখিবান দে অনে 10 মাইনষে 10 মিসওয়াক টানি লইয়ে, কিন্তু 10 জনত্তুন একজন অইলেও একদিনল্লা মিসওয়াক ন গরিবো। 10 জনত্তুন 10 জনে ন গইল্লেও, 10 দিন ন গইল্লেও, একদিন একদিন অইলেও অথবা 10 জনত্তুন একজন অইলেও একবার মিসওয়াক ন গরিবো। আল্লাহ তো, আল্লাহ অনত্তু হনো আমল ন দেখিলে, উগ্গা মাইনষরে অনে টিঁয়া হরচ গরিয়রে, 1000 টিঁয়া হরচ গরি, 500 টিঁয়া হরচ গরি, 100 টিঁয়া হরচ গরি, 500 মিসওয়াক কিনি দিয়ো, আল্লায় অনর 100 টিঁয়ার উসিলায় উগ্গা মানুষ এক্কা গরি আল্লার নবীর সুন্নত হইয়েরে ডাক ধইল্লে দে অনর উসিলায় আল্লাহ অনরে গুনাহ মাফ গরি জন্নতর মুস্তাহিক বানাইত ফারে, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, হমপক্ষে ওই চারিগান ফাঁচগান আমল গইত্তে একটু দেরি অইলেও, হায়া ফর্দা ইয়ান সহজে গরা যা, হায়ার সাথে জীবন চলা যা। আগে মশওয়ারা গইত্তাম, মস্কারা গইত্তাম, গালত্তু যেন আইয়ে এন বেফর্দাগি হতা হইতাম, এবং আঁডুররে হঅর তুলি ফেলাইতাম, বেহায়াফনি দেহাইতাম, ইনত্তু বাঁচিবার আজম গরন। আর নেকার সময় আল্লার নবীর সুন্নত অনুযায়ী নেকা গরাইয়ুম। এডে হনো নাচ গান ছাড়া। এরফরে যাইয়েরে খুশবু জাতীয় জিনিসর মধ্যে আতর ব্যবহার গরন, এরফরে মিসওয়াক গরন। আল্লাহ তাআলা আঁরা বেগ্গুনরে এ দুইয়ান চাইন্নান চাইরগান যে সুন্নতর হতা হোয়া গিয়ে, ইন বেগ্গুন অনুযায়ী আমল গরি, আল্লারে রাজি গরি, জন্নতর মুস্তাহিক বনিবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وتوفنا مع الأبرار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. হায় আল্লাহ, নিজর গুনাহ মাফ চাইবার আগে আঁরারে যারারে বড় বানাইয়ে মা দে বাবা দুনিয়ার মাঝে আঁরারে ন খাই হাবাই আল্লাহ। হায় আল্লাহ, মা বাফ ন অইতো বুলিয়রে আঁরা জমিনর মধ্যে কেন গরিয়রে ঘুরাফিরা গইত্তাম, জমিনর সৌন্দর্য কেনে দেখিতাম। অনে মা বাফ দুনোজনরে উসিলা বানাই মহাব্বত ঢুকাই দি, কেন মহাব্বত ঢুকাই দিয়ো। হায়, রাতিয়া ঘুম যাবির সময় একবার ন, এক্কান ন, হয়েক্কান হানি ফেস্রাব গরি গরি ভিজাই দিলেও, ঘরর মাঝে ফোয়ানা হানি আর ন থাকিলেও, আঁর মায়ে আঁরে দূর গরি ন রাকে, আঁর মার দিলর মাঝে কেন মহব্বত ঢালি দিয়ো। আঁর মায়ে আঁরে সিনার মাঝে বাজাই রাখিয়োরে, রাতিয়া ঘুম নিয়ে মায়ে ঘুম ন যা। আয় আল্লাহ, জনাব আমির সাব শব্বির আহমদ সাহেবর মায়ে এন্দিল্লা ছোড থাইতে বাইচ্চারে বড় বানাইতে যাই হদুন কষ্ট গইজ্জে। আজিয়া ওয়াজ গরার মাঝে যদি বাফ থাকিতো, শব্বির আহমদ সাহেবত্তু অত খুশি ন লাইতো না আল্লাহ। হায় আল্লাহ, আজিয়ার ওয়াজ গরা যদি মার হানত যাইতো, মায়ে ফোয়াল্লাই হত দোয়া ন গইত্তো না আল্লাহ। আজিয়া যারা হাত তুইল্লি, মা থাকিতো, বাবা থাকিতো, ঘরত যাইয়েরে মা হই দরজা খুলি দিতো হই ফাইত্তাম আল্লাহ। হায় আল্লাহ, যারার মা বাফ কবরর ভিতরত্তুন চাই দেইক্কে আল্লাহ। হায় আল্লাহ, মার মনর মাঝে হত ডইল্লা গুজরের ন জানি আল্লাহ, ফুজিয়াইন ফেলাই গিয়ে গই, ফুতাইন দি কি ফোঁসার, এন হরবার লাগের আল্লাহ। হায় আল্লাহ, আঁরার মা দে বাবারে কবরস্থানর মাঝে রাখি, যেডে হনো বালুশ নাই, বিছানা নাই। মা থাকিতে আঁরে হনোদিন মেডির মাঝে ঘুম যাইতা ন দে। মায় আঁরে কুলত ন রাখি ফুয়ায় হষ্ট ফাইবো বুলি আঁরে মেডিত বাইজিত ন দেদ্দে মা, কবরর মাঝে বিছানা ফাইয়স নে, বালিশ ফাইয়স নে? ও দাদা দাদি, নানা নানি, ও ররি, বিছানা ফাইয়ো নে হই ন ফারি। হায় আল্লাহ, আজিয়ার ওয়াজরে উসিলা বানাই জনাব আমির সাহেব শিবির আহমদ সাহেবর মা দে বাবা সহ আঁরাত্তু যারাত্তু মা বাপ, দাদা দাদি, নানা নানি নাই, বেগ্গুনর কবরর মাঝে জন্নতর বিছানা বিছাই দো আল্লাহ। হায় আল্লাহ, আঁরাত্তুন দিবার মতো কিছু নাই। দুনিয়াত থাকিতে মারে চাইতে চাই ফাইতাম, বাবা তুই কি অইয়্যে হইবা, কি অইয়্যে চাই ফাইতাম। হায় আল্লাহ, এক্কান জগতর মাঝে আইয়েরে বইস্যি গই, যে জগতর মাঝে মোবাইল মাইল্লে ন ধরে। হায় আল্লাহ, কম্পিউটার লাগাই দিলে দেহা ন যা, কম্পাস দিলে ধরা ন যা, এক্কান জাগাত আই বইস্যি গই। মারে ঝাড়া দিবার সুযোগ নাই, ফানি দিবার, বিছানা দিবার, বালিশ দিবার সুযোগ নাই। আঁরা যত আমল গরি, আমলর সওয়াব বেগ্গুন দি দিলাম। আঁরার মরি গিয়ে দে মা দে বাবা, দাদা দাদি, নানা নানি, হউর সব বেগ্গুনর কবরর মাঝে ফুল বিছানার ব্যবস্থা গরি দো আল্লাহ। আয় আল্লাহ, জনাব শব্বির আহমদ সাহেবর ফুজ্জিয়াইন্দর হায়াতর মাঝে বরকত নসিব গরি দো আল্লাহ। বিবিয়াইন্দর হায়াতর মাঝে বরকত নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, ইবার ফুজ্জিয়াইন্দরে আলেম, হাফেজ, মুফতি, মুহাদ্দিস বানাই দুনিয়ার মাঝে কোরআনর খেদমত গরিয়া বানাই দিয়ো আল্লাহ। তার বিবির হায়াতর মাঝে, রিজিকর মাঝে বরকত নসিব গরি দিয়ো আল্লাহ। আঁরা যারা হাত তুইল্যি, আঁরার ফুজ্জিয়াইন যেন আঁরা মরণর ফরে ইয়াবা ব্যবসা ন গরে, তৌফিক দিয়ো আল্লাহ। উগ্গুয়া যারা ফুয়াইন বিয়ে জানে হদুন হষ্ট। মায়ে হত রাইত ঘুম ন যা, বাফে হত রাইত ঘুম ন যা। মা যারা 10 ফুয়া বিয়াইয়ো, 15 ফুয়া বিয়াইয়ো, যারা ফাঁচ্চো ফুয়ার মালিক বইন্নো মা, আঁরা উগ্গুয়া ফুয়া ফাইলতে যাইয়েরে হদুন হষ্ট ফাইর মা, অনে 10 ফুয়া কেনগরি ফালন গইজ্জো? ও মা, এদুন হষ্ট গরি ফুজ্জিয়াইন ফাইল্লো দে, অনরারে জাহান্নামত ন দিবো, জাহান্নামত ন দিবো। হায় আল্লাহ, হদুন হষ্ট গরি আঁরারে আঁরার মায়ে বড় বানাইয়ে, বাবা বড় বানাইয়ে। হায় আল্লাহ, মেহেরবানি গরি আঁরার মা বাবার গুনারে মাফ গরি দো আল্লাহ। যারা দুনিয়ার মাঝে জিয়াতে আছে, হায়াতে তৈয়বা নসিব গরি দো আল্লাহ। মা বাপ যেতদিন থাকে, মা বাবার খেদমত গরিয়া বানাই দিয়ো আল্লাহ। এ আল্লাহ, আঁরারে বড় বানাই আল্লাহ, মা বাপ মরণর ফরে যেন মা বাবার কবরস্থানত হাত দিয়া সূরা ইয়াসিন, সূরা ওয়াকিয়া তেলাওয়াত গরি ফারি তৌফিক দিয়ো আল্লাহ। আয় আল্লাহ, আঁরার ফুজ্জিয়াইন্দরে ঘরে ঘরে এন্দিলা নেককার বানাই দো, যেন মা মরণর ফরে কুলহু আল্লাহ শরীফ ফরিত ফারে, মার সিধাত্ত যাইয়েরে এমন ফুয়াইন তৈয়ার গরি দো আল্লাহ। মা বাপ মরণর ফরে ইসালে সওয়াব ফঁছে দে এন্দিলা ফুজ্জিয়াইন তৈয়ার গরি দো আল্লাহ। আয় আল্লাহ, আরকানর মুসলমান আর হতদিন জুলুমর তলে জীবন হাডাইবো, ফাইকর বাসার মাঝে জীবন হাডাইবো? আরকানর মুসলমান অক্কলত্তু জমিন আছিল না, যারিন দেহাই ফাইত্তো দে না, এইল্লা ব্যবস্থা গরি দিলা দে না আল্লাহ। কিছু মানুষ অলর চোগত্তু কেতুর ঝরে, চোগর বন সাদা অই গিয়ে, মাথার চুল সাদা অই গিয়ে, দেশর লাই ফিকির গইত্তে আল্লাহ। হায় আল্লাহ, ফরিয়ার দেশর মাঝে কোরমা বলো আলিয়ে গম ন লাগে, আরকানর জমিনত যাইয়েরে আরকানর মুসলমানরে, হায় আল্লাহ, ডাইল দিয়েরে, হাক মরিচ ছড়া দিয়েরে জীবন হাডাইলেও বেশি আসান লাগিব আল্লাহ। হায় আল্লাহ, আর দুই এক বছর থাকিলে তো আঁরার ফুজ্জিয়াইন খ্রিস্টান বনি যাইবো আল্লাহ, আল্লাহ। হায় আল্লাহ, আরকানর মুসলমানরে তরাতরি তো আরকানত যাইবার ব্যবস্থা গরি দো আল্লাহ। যা যা জরুরত লাগে অনর গায়েবি খাজানাত্তু ব্যবস্থা গরি দো আল্লাহ। মাঠে ময়দানর মাঝে যারা সময় দের, কুরবান দে, সহি তরিকা লইয়েরে নিজর দেশর লাই ফিকির গরে, তারারে কবুল গরি লও আল্লাহ। আরকানর মুসলমান অক্কলর মসলা দুনিয়ার হনো লিডারে গরিবো দে ন, মুসলমান। যিবা আইসিসি কোর্টর মাঝে, যিবা আমেরিকার হোয়াইট হাউসর মাঝে যিবা ভাষণ দিয়ে, ইবা যদি আবার আইলে হইতো, ও মুসলমান, আঁরা হাগজ তুলি দিলাম, হাগজে দেশ লইতো দে ন, দেশ লইতে মনে অইলে সাহাবায়ে কেরাম অক্কলর তরিকা লইয়েরে লওয়া ফরিবো। হায় আল্লাহ রব, বেগ্গুনরে সাহাবায়ে কেরাম অক্কলর তরিকা লইয়েরে তৈয়ারি লইবল্লা বেগ্গুনরে তৌফিক নসিব ফরমাই দও আল্লাহ। আরকানর মুসলমান অক্কল তো মাঝে মাঝে দোয়ানত যাইয়েরে নাইজ্জেল কিনিলে 150 টিয়া দি আরকানর জমিনর নাইজ্জেল গাছর মনত উডে। আল্লাহ, আর নাইজ্জেল হনে, দোয়ানত যাই যদি 150 টিয়া দি নাইজ্জেল কিনা ফরে, আরকানর জমিনর মাঝে নাইজ্জেলর চারা ফুডি যার গই আল্লাহ। দোয়ানত যাইয়েরে যদি 100 টিয়া দি, 150 টিয়া দি আম কিনা ফরে, ও আম গাছ আছিল দে মানুষ অল, আরকানল্লা এক ফুডাও মনত ন ফরে নে? ও তুয়াঙ্গর মানুষ অল, দুই তলার মালিক, বিল্ডিং ঘরর মালিক, একখানি দুইখানি আতখানি ভিডার মালিক, তুই কেনগরি এডে জীবন নষ্ট গরর? তোর তো হনোদিন আর একজনর ভিডাত যাইয়েরে সিমা ঠেলা ন ফরে। তোঁয়াত্তু হনোদিন আর ঘরত যাইয়েরে মেহমান রাখিবল্লা ফথ ধরা ন ফরে। তোঁয়াত্তু ঘর আছিল ডর ডর। আর হতদিন গোলামিয়তর জিন্দেগির মাঝে ফরি থাকিবি? তোরত্তুন এক্কান দেশ আছে ধরনে। হায় আল্লাহ, আরকানর মুসলমান অক্কলর গায়রত আইবল্লা তৌফিক নসিব ফরমাই দও আল্লাহ। 10 জন 15 জন মিলিয়রে লেট্রিনর মাঝে, বাথরুমত যাইলে, তোরত্তু যদি বদনা লইয়েরে তিয়াই থাকে অইলে আরকানর জমিনর গোসলখানা লেট্রিনর মনত ন উডে নে? হনোদিন হনো কিয়র লেট্রিনর মাঝে ফেনা গরা ন ফরে, তোঁয়ার লেট্রিনর মাঝে তুঁই ফেনা গরি ফাইজ্জো। আজি আঁরার জোয়ান জোয়ান মাইয়াফুয়াইন ফজরর মাঝে ফেনা গইত্তে গিয়ে, আর উগ্গুয়া মরদফুয়া আজি আইতে আই দেইক্কে আল্লাহ। হায় আল্লাহ, দুঃখর সময় অনে হত্তে শেষ গরিবা আল্লাহ। আজিয়া শুক্রবার রাইত মজলুম অক্কলর দোয়া অনে কবুল গরন দে সময়। হায় আল্লাহ, মজলুম অনর হাইসিয়তে অনর দরবারত বেগ্গুনে দোয়া গরি। আরকানর মুসলমানরে আর বাংলাদেশর সময় ন দিয়ো, আরকানর জমিনত ফোঁছাই দও আল্লাহ। আরকানর মুসলমান অক্কলত্তু গুনা মাফ চা ফরেদ্দে মক্কা মদিনা যাই। অনে কিন্তু কাফেরর রাস্তারে খুলি দিয়ো, Canada, Europe, America, অস্ট্রেলিয়ার রাস্তারে খুলি দিয়ো, কিন্তু আরকানর মুসলমান যেডে যাই ফানি ফেলাইলে, চোগর ফানি ফেলাইলে, অনে কবুল গরার রাস্তা ইনগা বন্ধ গরি দিয়ো, বন্ধ গরি দিয়ো আল্লাহ। আল্লাহ, দুনিয়ার সমস্ত কাফের পর্যন্ত অনর মক্কা মদিনা চাই যার গই, আরকানর মুসলমানে বেশি দুষ গরি ফেলাইয়ে। অনে জীবনে একবার অইলেও আরকানর মুসলমানরে অনর কাবা ঘর জিয়ারত নসিব গরি দিয়ো আল্লাহ। কিছু মানুষ অল দোয়া চায় আল্লাহ, তারার মনর আশা দিলর আশারে ফুরা গরি দিয়ো আল্লাহ। উগ্গুয়া মাইয়াফুয়া বেশি জুলুমত আছে, জামাইয়ে ছাড়িও ন দের, জুলুম গরের, নাফরমান জামাই। হায় আল্লাহ, স্বামীর আতত্তুন শরীয়ত অনুযায়ী আলাদা অইয়েরে নাক্কার জামাইর আতর মাঝে যাইয়েরে জীবন হাডাইবার ব্যবস্থা গরি দও আল্লাহ। হদুন মাইয়াফুয়াইন অলে আত তুইল্লে, মাইয়াফুয়া বিয়ার টাইম অই গিয়ই, মায়ে হাঁদের, বাবা হাঁদের। জালেম অলে যৌতুক তো দিয়ানল্লা বিয়া দি ন ফারের আল্লাহ। ও আল্লাহ, এন্দিল্লা মাইনষর চোগর ফানি তো অনে হনোদিন বেকার ন দিবা হইয়ো, জালেম তো ধ্বংস অই যাইবো আল্লাহ রে আল্লাহ। অনে জালেম অলরে হেদায়েত নসিব গরি দি, তারা মাইয়াফুয়াইনদরে বিয়া দিবার ব্যবস্থা গরি দও আল্লাহ। এদন মাইয়াফুয়াইন্দে হাত তুইল্লে হামেলা মাইয়াফুয়াইন। ও আল্লাহ, তারার ফেডর বাইচ্চা বাইচ্চিনরে এলমদার হাফিজে কোরআন বানাই দিয়ো আল্লাহ। মা-বাবার খেদমত গুজার বন্দা বন্দি বানাই দিয়ো আল্লাহ। হায় আল্লাহ, সিজার অনত্তুন আঁরার ফুজ্জিয়াইনদরে, আঁরার বউয়াইনদরে হেফাজত ফরমাও আল্লাহ। সিজার অওয়ার থাকে দইলে উম্মতর নসল হমি যার গই আল্লাহ। আল্লাহ, যেদুন মাইনষে আত তুইল্যে মনর আশা দিলর আশারে ফুরা গরি দঅ। বিদেশ যারাত্তু ফুজ্জিয়াইন আছে, তারার হায়াতর মাঝে বরকত নসিব গরি দঅ আল্লাহ। যারার ফুজ্জিয়াইন দুনিয়াত্তু এন্তেকাল ফরমাই জেলখানাত বন্দি থাইক্কে ফানিত ডুবি মরি গিয়ে, তারারে জান্নাতি বানাই দঅ আল্লাহ। আয় আল্লাহ, আরকানর জমিন ইয়ান মুসলমানর জমিন, কাফের অক্কলরে অনে দিলর মাঝে ডর গলাই দঅ আল্লাহ। যেদুন মাইনষে এতক্ষণ ফইয্যন্ত এন্তেজার গইজ্যে আল্লাহ, বেগ্গুনর মনর আশা, দিলর আশারে ফুরা গরি দিয়ো আল্লাহ। বেগ্গুনর আসলি মকসদ অনরে রাজি খুশি গরি জন্নতর মুস্তাহিক বনন ইয়ান আঁরারে মিলাই দঅ, মিলাই দঅ আল্লাহ। যেদুন হতা হোয়া গিয়ে, সুন্নতর হতা হোয়া গিয়ে আল্লাহ, এর আগে যত আমলর হতা হোয়া গিয়ে, বেগ্গিন অনুযায়ী আমল গরিয়া বানাই দিয়ো আল্লাহ। ওয়াজ সারা কায়েম গইজ্যে দে ইবার একানা গুষ্টি ফুজ্জিয়াইন, মা বাবা, ভাই বইনাইন, একানা গুষ্টি বউ ফোয়া বেগ্গুনর লই একাট্টা অই জন্নতত যনর রাস্তারে আসান গরি দিয়ো আল্লাহ। ইবার দুশমনর দুশমনিত্তু হেফাজত ফরমাই আল্লাহ। ইবার হিনে হায়াত ফইয্যন্ত ইবারে এবাদতর মাঝে লাগাই রাখি আল্লাহ। আর ফুজ্জিয়াইনরে ফরমাবরদার বানাই দিয়ো আল্লাহ। আঁরা যারা হাত তুইল্যি মউত ফইয্যন্ত অনর গোলামি গরিয়া বানাই দিয়ো আল্লাহ। সারা বিশ্বর মুসলমানরে শান্তি নাজিল গরি দিয়ো আল্লাহ। মজলুম অলরে অনে জালেমর জুলুমত্তুন হেফাজত ফরমাই আল্লাহ। ফিলিস্তিন, আফগানিস্তান, কাশ্মীর, হিন্দুস্তান, বাংলাদেশ, বর্মা, যত দেশর মাঝে মুসলমান অক্কল জুলুম হার, জুলুমত্তু হেফাজত ফরমাই আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে বাংলাদেশর সকল মুসলমান সহ, গেরামিঅল সহ, police, BDR, army, RAB, APBn police সহ, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ, যারা আঁরারে ফাহারা দিন বেগ্গুনর জিন্দিগির সমস্ত গুনারে মাফ গরি দিয়ো আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.